เดี๋ยวต้านมหาจัดก๋านเนี่ย เปิ้นจัดก๋านหยังหื้อแม่ก็ต๋าม แต่ เออ จ้า จ้ะ ไปแล้ว จ้าแม่ สบายใจ๋แล้ว ขอหื้อเถิงมือเปิ้นเนาะ ก็ดีใจ๋หลาย เจ้า ก็ไว้หื้ออิดอ่อนเต็มตี้นะ แต่แม่ก็ฟังอยู่วันค่ำตะวันนี่นะ เจ้าแม่ ขออนุโมทนาบุญด้วยนะ สาธุ สาธุแม่ เจ้า พักผ่อนนักๆ ลูกเน้อ เจ้าแม่ สุขภาพแข็งแรงนะ ป้าก็บ่ได้มาเอาทั้งหลังกั๋นเนาะ เจ้าแม่ เจ้า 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 สาธุ สาธุเน้อ บุญรักษา อ้าว ศรัทธาญาติโยมโทรมาต่อเนื่อง ต่อเนื่อง ขอบคุณแม่บุญเรืองชัยเงินเนาะ บุญเรืองชัยเงิน กราบไหว้สาครับต้านมหา ว่าจั่งใด จบเพลงนี้ก็จัดรายก๋านได้เลยเน่อ แต่จะจัดเน่อ ต้องให้ฟ้าฮ้องนะ ถ้าฟ้าฮ้อง อ๋อ ไฟฟ้าดับก็หมดทีเน่อ มันเป๋นหยังเน่อ ดับก็จบเนาะ บัดเดี๋ยวนี้ผมเอาไวไฟใจ๊หม้อสำรองนี่ อ๋อ ครับ ครับ ถ้าหม้อสำรองไฟหมดนี่ก็เรียบร้อยเน่อ สาธุ ไฟดับก่าวันนี้ โอ้ ดับสองเตื้อแล้วครับ วันนี้ โอ้ แมลงเนี่ย โอ้ย ฟ้าแมบครับ โอ้ ครับ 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 ขอบคุณเน่อ สาธุครับ ครับ เจเจโทรมาแจ้งว่าไฟ ฝนตกฟ้าฮ้องตี้ดอยหล่อเจียงใหม่ อาการบ่ดี ก็ต๋ามนั้นซะนะ มันดีจะว่าอย่างใดมันเนาะ มันไม่ดีก็ไม่เป็นไร มันไม่ดีก็ไม่เป็นไร มันดีก็ว่ากั๋นไป ฝนตกอาจ๋ารย์ ฝนตกเหรอ โอ้ ได้ครับอาจ๋ารย์ กำลังจะเข้าวันนี้นะนี่ นอน นอนหลับอยู่อีก ไข่ไก่มีนะเก่านี่ เข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำมาพระศาสดา กล้วย อันนี้นะ หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม ต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เจ้า ฝนตกก่อเจ้า เป๋นลมก่อเจียงใหม่ จัดรายก๋านอยู่เน่อแม่ อ๋อ เจ้า สาธุ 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 เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เมตตาเชื่อมสายไปในเครือข่ายคลื่นสีขาวทุกวันอังคาร จะปบกับอาตมาภาพ ได้มาเข้ารายก๋าน ได้มาสนทนาอู้จ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้เนาะ ก็จะได้มีครูบาอาจ๋ารย์ตี้เกยได้ออกรายก๋านตวยกั๋นในวันอังคาร ก็คือท่านอาจ๋ารย์เสน่ห์ กาหลง ซึ่งเป๋นผู้ตี้ศรัทธาญาติโยมเรียกร้องต้องก๋านอยากจะฟังค่าวธรรมกำเมืองของท่านอาจ๋ารย์เสน่ห์ กาหลง วันใดตี้อาตมาเข้าคนเดียว ศรัทธาก็ถามหาเปิ้นว่าอยู่ก้า เปิ้นบ่มาก้านะ ก็บางวันเปิ้นก็ไปเตสน์ เปิ้นนักเตสน์จื้อดัง ศรัทธาบ่ค่อยได้ว่าง แล้วก็บางวันอาตมาก็มีงานตี้จ๋ำเป๋นจะต้องใจ๊เวลาสัก 2 ชั่วโมง ประชาสัมพันธ์งานหื้อกับศรัทธาญาติโยมได้ฮับทราบ ก็เลยบ่ค่อยได้เป๋นประจ๋ำเต้าใด ช่วงตี้มีก๋านมีงาน แต่วันนี้เนาะ หลังจากตี้จัดก๋านจัดงานไปแล้ว ได้ผ่อนได้คลายได้สบายใจ๋พ่องแล้ว ตะกี้ก็โทรไปเมื่อค่ำยามแลง หันอาจ๋ารย์เปิ้นลงรายก๋าน ลงในเฟซบุ๊กนะ ว่าวันนี้ไปเก็บไข่ แสดงว่าอยู่วัดโล บ่ได้ไปเตสน์ไหน วันนี้จะอันแบ่งรายก๋านหื้อจัด จะแลกไข่สักแผงเลยเนาะ อาจ๋ารย์เปิ้นหมั่นหลายอย่างศรัทธานะ เปิ้นดูแลโยมแม่ตวย โยมแม่เปิ้นก็หมั่นตี๋นหมั่นมือตึงแม่ตึงลูกอะ ท่านอาจ๋ารย์นี่เวลาว่างก็ไปผ่อสวนผ่อหยังตวยแม่เปิ้น ชอบธรรมเศรษฐกิจพอเพียง เป๋นคนอยู่แบบบ้านๆ มีความสุขนะ ก็เป๋นคนตี้มองมุมใดก็น่าฮักอะ มองรูปร่างก็อ้วนปุ๊กลุกปุ๊กลุก อุ้มธรรมแป๊เต้าใดศรัทธา วันนี้ก็จะหื้อท่านอาจ๋ารย์ได้นำค่าวธรรมกำเมืองมาแบ่งปั๋น มาอู้มาจ๋ากับศรัทธาญาติโยม ต่างได้ขอบคุณตวยกั๋น แต่ว่าท่านอาจ๋ารย์ก็คงบ่ได้ปะญาติโยมทั่วเถิง แล้วคงบ่ได้ตั๊กได้ทาย บ่ได้ขอบคุณ วันนี้ก็จะปั๋นเวลาหื้ออาจ๋ารย์ได้แตนตรงนี้ตวยสักชั่วโมงนึ่งเนาะ ได้ขอบคุณศรัทธาญาติโยม แล้วก็ฮับโทรศัพท์ศรัทธาญาติโยมตี้โทรมาหาตวยเนาะ ศรัทธาเตรียมตั๋วได้ปบปะกับครูบาอาจ๋ารย์เนาะ ท่านอาจ๋ารย์เสน่ห์ กาหลง อาจ๋ารย์ออกก๋ำเนิดกั๋น ต๋อนนี้ท่านอาจ๋ารย์เปิ้นพร้อมแล้ว มาแล้ว มาอยู่รอแล้วศรัทธา สาระฟังไปยังปี้น้องคงเขตฮ้องล้านนาเมืองเหนือ ผู้ฟังธรรมะ มีมากล้นเหลือใส ใยเครือเปื้อนธรรมร่วมสร้าง คลื่นสีขาวมีหลายมากกว้าง เจียงใหม่ลำปางก็นัก ละปูนเจียงฮายมีไป ผมฮักพะเยาแป้น่านก็มี แม่ฮ่องสอนน่านฟังมาหลายปี๋ พระสงฆ์องค์ดี เตสน์สอนจ้องจ้อง เมืองตากมีหลาย ติดต๋ามลำท้องทั่วบ้านทั่วจองแห่งนี้ คนบุญใจ๋บุญบ่หลบหลีกลี้ ธรรมะเถิงบ้านเปิดฟัง สอนใจ๋สอนจิต เอาไว้ปลูกฝังเหมือนเติมพลังแห่งบุญดังอั้น แห่งบุญดังอั้น ขอถวายความเคารพ พระเดชพระคุณครูบาอาจ๋ารย์เจ้ากู้ต๋นกู้องค์ตี้ฟังรายก๋านนะ ขอถวายความเคารพพระอาจ๋ารย์มหาสมชาติ ชาตปัญโญ ตี้ได้หื้ออาตมาภาพในชั่วโมงของพระอาจ๋ารย์ได้เข้ามา เข้าต่อเติม หรือมาหื้อความสุข ธรรมะแบบบ่าเก่าบ่าเกื้อ แบบสายเจื้อ สายเคือ สายเจื้อ สายข่าว หื้อป้อแม่ได้ฟัง ในขณะนี้ก็ขอจัตตานาบุญนะ ตะวาตี้ได้ร่วมกั๋นกับครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์สังฆะ หลายๆ รูป หลายๆ ต๋นตี้ได้มา โอ้ อี่ป้ออี่แม่เป๋นเน่อนาบุญเน่อ ได้สักการะ ได้ดำหัวครูบาอาจ๋ารย์ ได้สุมาคารวะ อย่างพระอาจ๋ารย์สมชาติได้อู้อะ ได้เปื้อได้ปากน้ำกำเหลือ ได้ติเตียนว่า โอ้ ครูบาอาจ๋ารย์บางต๋นก็ใจ๊กำสนิทสนมกับญาติโยมเกินไป แน่ ได้ว่ากำตี้มันเป๋นคฤหัสถ์ เป๋นคนบ้านเกินไป มันก็ย่อมจะมีผิดพลาดพ่อง เป๋นธรรมดาเนาะ อี่ป้ออี่แม่เนาะ ดังอั้นแล้วเมื่อเถิงเดือน 4 ปี๋ใหม่ หรือว่าถ้าว่าเข้าพรรษาออกพรรษา ตังพระเจ้าพระสงฆ์เปิ้นก็มีก๋าน ว่าเฮาว่าสามีจิกรรม สุมาคารวะ หรือว่าทำก๋านเคารพ ก๋านขอขมาระหว่างสงฆ์ แต่ได้ตึงสองฝ่าย ตึงคณะศรัทธาญาติโยม อี่ป้ออี่แม่ตวย และได้เข้ามาฟัง ได้เข้ามาผ่อ และได้ร่วมมาในงานตี้ตะวาเนาะ ตี้วัดบรรพตสถิต โอ้ ก็เป๋นอันม่วนอันงันเนาะ อี่ป้ออี่แม่เนาะ เป๋นเรื่องตี้ควรอนุรักษ์และควรดูแลอย่างยิ่งเนาะ อี่ป้ออี่แม่เนาะ โดยสิ่งนั้นสิ่งนี้ เมื่อเถิงเดือน 4 ปี๋ใหม่ เถิงกาลเวลา เปิ้นฮ้องว่าราศีมันเคลื่อนย้าย เฮาก็ได้ยึดถือแบบคนบ่าเก่า คนเมืองเปิ้นได้ทำกั๋นมา ได้ดูแลกั๋นมา บ่ว่าลูก บ่ว่าหลาน บ่ว่าญาติปี้น้อง เหมือนกั๋นกู้คู่กู้คน คือบ่ละเสียหยังว่า ฮีตประเวณีตี้จะมาสุมาคารวะ อี่โล เปิ้นตึงว่าเนาะ เตื้อได้ปากล้ำกำเหลือเนาะ คนเฒ่าเปิ้นว่า เออ เปิ้นตกแต่งขันเนาะ บางคนตี้เปิ้นจ้างว่าเป๋นน้อยเป๋นหนานก็ดี เป๋นบางคนเป๋นคนดิบ บัลลังก์ตันตี้เปิ้นเข้าวัดเข้าวาเปิ้นก็ฮู้ เอาหน้าขี้มิ้นซุ่มป่อยเข้าใส่ นี่ ดอกคำฝอยพ่อง น้ำอบน้ำหอม น้ำอบน้ำจันทน์เข้าใส่พ่อง แล้วเปิ้นก็ว่า โอ้ บัดนี้ผู้ข้าอันเป๋นลูกเป๋นเต้า อันเป๋นหลาน จักได้มาสุมาคารวะผู้เป๋นป้อเป๋นแม่ เป๋นอุ๊ยป้อต๋าแม่ยาย ป้อเฒ่าแม่เฒ่า หากว่าต๋นตั๋วแห่งข้าอี้นะ อี่ป้ออี่แม่เนาะ หากว่าต๋นตั๋วแห่งข้าได้ปากล้ำกำเหลือ ได้ปะตี้ต่ำ ได้ย่ำตี้สูง ได้ต้องก๋ายเตียวก๋าย ได้ข้ามน้ำเหนือต้า ย่ำบ่าเหลือหัว ได้กั๋วเอาผ้าเอาขัว ไปจัดไปปาน ลางเตื้อคนเฒ่าคนแก่อยู่ตังลุ่ม บ้านปื้นเฮือน คนหนุ่มคนก๋ำ ได้เตียวได้ลัดได้ก๋าย บ่ว่าด้วยความตั้งใจ๋ก็ดี โดยความบ่ตั้งใจ๋ก็ดี หากข้าตังหลายก็ตกแต่งน้อมมาตุบุปผาลาจาดวงดอก ข้าวตอกดอกไม้ เพื่อมาจักสุมาคารวะ และขออโหสิกรรม ละโทษ วจีกรรม มโนกรรม บาปกา ขอลดโต้ษหื้อผู้ข้า เปิ้นก็ยกเอาขันขึ้นตำ ยกเอาขันขึ้นยอ คนเฒ่าก็ฮับเอาปุ๊บก็ฟัดต๋าสิน ฟัดขัน จะฟัดต๋าสินอะ ฟัดเอาหน้าขันออกมา คนหนุ่มคนก๋ำก๋ำเข้า คนเฒ่าก๋ำออก เอาดอกไม้มาตัง ปุคคละผู้เป๋นลูกอันเป๋นหลาน ก็ได้ปั๋นปอน บางคนก็ปั๋นปอนม่วนเนาะ ปั๋นปอนดีเนี่ย เอวังโหนตุ ดีแลอาจารย์ ในวันนี้ก็เป๋นวันดี เป๋นวันสะหลีใจ๋ญาโจค เป๋นวันบ่ป๊น ป๊นโต้ษโศกา สู่เจ้าตังหลายบ่ละเสียยัง ฮีตรีตประเวณีตกแต่งขันดี เฮามีสัพพะ มาตุบุปผาลาจา ดวงดอก ข้าวตอกดอกไม้ลำเตียน แต่เจ้ามาสุมาคารวะ ฮัก สุมาคารวะผู้อันเป๋นป้อเป๋นแม่เป๋นอุ๊ยก็ว่าไป หากสูได้ปากล่ำกำเหลือสันใดก็ดี เปิ้นก็ว่าไป กั๋วเป๋นวจีกรรม มโนกรรม ว่าก้าผู้ข้าก็ลดโต้ษอโหสิกรรม ว่าแล้วป๊อบก็จกเอาน้ำขี้มิ้นส้มป่อยลูบหัว ลูบขึ้นนะ อันตี้เหลือไปก็เปาะกั๋นไว้ ฮอมกั๋นไว้ เอาไว้อาบกา เอาไว้ดำกา ถัดเวลาต๋อนค่ำ อันนี้เปิ้นเรียกว่าก๋านสุมาคารวะ ดำหัวคนเฒ่าคนแก่ มันเป๋นฮีตเป๋นฮอยจาอี้นะ อี่ป้ออี่แม่นะ เป๋นฮีตเป๋นฮอยจาอี้ ตี้คนเมืองเฮาได้เยียะ ได้ทำ ได้ปฏิบัติมา อันนี้ก็ถือว่าเป๋นสิ่งตี้หันกั๋นบ่ขาด ทุกประจ๋ำปี๋ ประเพณีปี๋ใหม่เมือง นี่บ้านเฮาจะได้ฮู้ได้หันกั๋น ปี๋ใหม่เมืองเปิ้นก็มีต๋ำนานนะ อี่ป้ออี่แม่นะ มีต๋ำนาน มีตี้ไปตี้มา ยึดถือกั๋นมา อี่ป้ออี่แม่ได้ฟัง อาจจะมีครูบาอาจ๋ารย์หลายๆ รูป หลายๆ องค์ หลายๆ ต๋น ได้โทร ได้ทำ ได้ปฏิบัติ หรือว่าได้โทรเข้ามาถามแบบนั้นแบบนี้ หรือได้สร้างความเข้าใจ๋ นี่ สร้างความเข้าใจ๋ ถามครูบาอาจ๋ารย์ วันใดมีเคราะห์มีโจคมีลาภ อันนั้นก็แล้วแต่พื้นที่พื้นถิ่น อี่ป้ออี่แม่ จะเอามาเป๋นกฎเกณฑ์ เอามาเป๋นกฎเกณฑ์ว่าบ่ได้เนาะ บางคนก็ โอ้ บ้านนี้เปิ้นยังว่าวันนี้มีเคราะห์ บ้านนี้เปิ้นยังว่าบ้านนี้มีโจค เนี่ย ว่าบ่เหมือนกั๋น เปิ้นยึดถือว่าคือคนนั้นบ่ประมาทในชีวิต บ่ประมาทในก๋านดำรงชีวิต ปี๋นี้สุดปี๋ ถ้าว่าวันนี้มีเคราะห์ วันอื่นมีเคราะห์ เฮาบ่ระวัง มันก็มีเคราะห์ตวยกั๋นได้นะ อี่ป้ออี่แม่นะ ฟังไว้นะ ฟังไว้ เป๋นตี้ เปิ้นฮ้องว่าเป๋นกลสโลบาย เป๋นกุศโลบาย กลสโลบายตี้หื้อผู้ปฏิบัติ หรือผู้ฟังได้ปฏิบัติตั๋ว หื้อมีความสุข หื้อมีความระมัดระวัง นี่ มันก็เป๋นจาอั้นเนาะ ครูบาอาจ๋ารย์เจ้าหลายๆ ต๋น หลายๆ รูป เฮาเปิ้นก็ถามว่า ไหว้สาครับพระอาจ๋ารย์ชัยวัฒน์ ฉันทะกาโม ไหว้สาครับ ตางปู๊นฝนตกก็บ่ตกครับพระอาจ๋ารย์ มืดตึ๊มครับ แต่หันตกตางเวียงป่าเป้าเน่อ ตะกี้หมาเห็บหมาเฮิบก็มีนะ เอา เฮามาฟังค่าวต๋ำนานปี๋ใหม่ อี่ป้ออี่แม่เน่อ เสียงอาจจะแห้งจะแหบไปหน่อย เพราะว่าหน้าฮ้อนมันก็จะเป๋นจาเอี้ยเนาะ ใบไม้ก็ยังแห้ง บางคนผิวแห้งหนังแห้ง บางคนก็เสียงแห้งคอแห้ง อาตมาภาพก็มีหน่อย นี่ เนาะ ว่าไป ฟังไป ไหนป้ออี่แม่ลองฟังเน่อ อตีกันโต ปี๋เก่าป๊นแล้ว รอดปี๋ใหม่แก้ว พดมาแหมหน จุดฮอด จุดจอดฮอดวน ค่อยปี๋ขวบเข้า นับเปลี่ยนราศี บ่มีหม่องเศร้า ลักษณะเหงาล่วงป๊น นี่คือลักษณะราศีล่วงป๊น ได้สืบกั๋นมาโบราณแต่เนิ่น คนจ๋าเล่าเอิ้นถือกำ เปลี่ยนราศีมีน โคตรค่ายใหญ่ต๋าม ราศีมีนอำเสวยนั่งเข้า เนี่ย ราศีมีนเปลี่ยนเข้าราศีเมษ ปอสีนั่งท่าเป๋นฤดูกาล ฤกษ์ยามไปนาจะต๋า เมืองคนมนุษย์ย่อมปาหื้อเป๋นราศีพิรุธ หลายเยื่องข้อปามา พ่องมีโรคร้าย เกิดในอัตตา พ่องมีโภคา เดือดร้อนฮ้อนไหม้ เนี่ย มันเป๋นในธรรมน่ะ เศรษฐีไปถามว่า เอ๊ะ หยังบางคนเกิดมาในปี๋ใหม่ปี๋นี้ บางคนก็เป๋นโรคร้าย เป๋นเจ็บ เป๋นไข้ บ่ฮู้หาย บางคนก็เสียทรัพย์เสียของ บางคนก็เกิดความโจคร้าย เกิดสิ่งตี้บ่ดีขึ้นมากับต๋น เนี่ย นี่ ปี๋สุดปี๋บ่มีป่วยไข้ อยู่สุขสบายเตี้ยงเต๊า บางพ่องนั้นก้าย่ำปี๋แล้วเล่า ถูกเคราะห์มาปอ ปานอัน มีแต่โจคร้ายเข้ามาผายพัน เคราะห์ปี๋เดือนวันบ่สุดบ่จาง นี่ ตักษาราศีมาตัดวินบาง ตั๋วเคราะห์มาปานแม่นตัด ดาวเกิดตั๋วก๋าย อ่อนอัตคัด ต๋ามวันเกิดตังหน ตี้ติดจันทร์ก๋านปุธ ถูกเคราะห์ตั๋วปี๋ พัดศุกร์เสาร์มีอุบาทว์แฝงไกล เนี่ย บางคนก็เกิดวันนั้นวันนี้ยังมีเคราะห์ มีภัย มีสิ่งตี้บ่ดี นี่ แฝงไกล เลยเป๋นตี้มาโบราณสืบได้ ปี๋ใหม่เมืองไตขีดไว้ ประวัติมีมาเดิมอ่อนก่อนไทย ก่อนออกมาได้ในธรรม มีสองเศรษฐีเป๋นกู้ตั๋วกำ หันมีสองเศรษฐีในป่อยแม่นเนาะ มีสองเศรษฐีเป๋นกู้ตั๋วกำ ผัวเมียอยู่ตำบุญกำ บุญนำกำสร้าง เข้าของตังหลายใผก็อวดอ้าง กิ๋นขว้างกิ๋นวางบ่ซ้ำ มีอยู่เหลือหลาย ปัจจัยข้าวน้ำ กองก็ทำเป๋นดอย ผู้คนหลายล้ำ ใผหันปอคอย เต้าว่าจะรอย บ่มีลูกเต้า เนี่ย เสียว่าเศรษฐีสองคนน่ะ อยู่ตวยกั๋นมา เข้าของมีนั่นนะ จะกิ๋นขว้างกิ๋นตุ้ม กิ๋นขว้างกิ๋นวาง วันกิ๋นกำขว้างเจ็ดกำกะตึงบ่เสี้ยง แต่เสียทีอย่างเดียว สองคนผัวเมียเนี่ยบ่มีลูก เอ๊ะ มันเพราะเหตุอะหยังจ๊ะ บ่มีลูก กำนั้นมีขี้เหล้า นี่ คนนายสุรา เป๋นคนตี้กิ๋นเหล้า เมาเหล้า ละโอ้แอว เอ้ย เศรษฐีสองคนเนี่ย ขาดหรือบ่ค่อย โล มันค่อยจะได้ เออ นายขี้เหล้าเนี่ยหยัง มีเงินมีทองนั่นนะ เต๋มบ้านเต๋มจอง แต่เสียทีบ่มีลูกมีเต้านี่ โอ้ วันหน้า ใผจะมาสืบมาสอน ใผจะมาสร้าง ใผจะมาเป๋นคนแตนสมบัติตังหลาย โอ้ ข้าตึงบ่ค่อยอี้โล เศรษฐีก็มาเป๋นกำเกิด โอ้ ถ้าจะแต๊ฮะ ถ้าจะแต๊ คนตี้เปิ้นมีลูกมีเต้าแต่มีสมบัติ เปิ้นก็ยังมีความสุข นี่ สร้างฐานะได้ แต่ข้าเนี่ยบ่มีลูกบ่มีเต้า สมบัติเถิงมีแน่นหนา ก็อยู่ยากแล้ว กึ๊ดจะได้ก็เลยไปปรึกษาเมีย นี่ เออ แลนะ บ่มีลูกเต้า มีวันนึ่งนะ ปะใจ๋ขี้เหล้าเสเลเมาคำล้ำ หันจายเศรษฐีมีกำว่าซ้ำ หื้อกึ๊ดเป๋นข้อบังบายว่าเศรษฐีไทย เข้าของมีหลายเสียแห่งใด บ่มีลูกเต้า แม้นว่าจะมีเงินทองของเขา โกดแสนหมื่นคำกองไว้ นี่ บ่มีเจื้อสาย สืบจาติคนไทย ก็มีว่าได้ไปได้ บุญมีแต่ตกกิ๋นเสี้ยงบ่หาย เต้าขาดสายบุญ ข้าขุนบอกแก้ว กำจายขี้เมาได้กล่าวแจ้วแจ้ว มาตัดใจ๋ในแต๊ตา ก็มากับใจ๋ตั๋วเก่า ส่วนจายเศรษฐีมาอู้บอกจักกับตั๋วเมียแก้วหอมแป๋งนางเศรษฐีนั้น ฟังกำสาแหลง เหมือนมีเหล็กแดงแตงใจ๋สี่ห้อง ตกปั้นเจ้ามาเลยจะบอกทอง ผู้เป๋นสามีผัวไทย ก็เลย โอ้ ป้อเมืองเฮาเนี่ยจะได้ ใค่ได้ลูกใค่ได้เต้า เฮ้อ เนี่ยจะได้จะหา ก็ได้ตักตกแต่งกั๋น ว่าจะไปหาลูกค เตวดา อันฮักษาต้นไม้ จะไปขอกับเตวดาพญาอินทร์อิโล ตกแต่งแป๋งขัน เก็บเอาดอกไม้ พร้อมเครื่องไหว้ปู๋จา ของกิ๋นแต่งไว้ เป็ดไก่หมูป๋า ลูกส้มผาลา ปูรีหมากเมี่ยง ตังผีกำจัดดาครบเสี้ยง ยังปื้นลูกค้าเก๊าใหม่ ต้นใหญ่งาหลวง ปานป่วงตั้งไว้ ก้มกราบน้อมไหว้ปู๋จา กล่าวเจิญอาฮัก เตปาลูกข้าอินทร์พรหมเตวา ไอ้สวนต่างห้อง ขอมีบุตรามาสู่แต่งต้อง ในต้องแห่งนางจิ่มเตอ ขอเตวดาจงมาพายโผด ขอหื้อมาเกิดกับต้องนางจิ่มเตอ เป๋นญิงก็เอา เป๋นจายก็เอา เตวดา สิ่งศักดิ์สิทธิ์ตังหลาย ข้าขอหื้อลูกมาเกิดในต้องแห่งนางจิ่มเตอ ภาษาหลายกล่าวไปแย่เยอะ อ้อนวอนสิ่งอันน้อมนำ องค์อินตาฮู้ใจ๊วิสุกาม มาลงมาโผดต๋ามองค์คำเทพเจ้า เตวดาต๋นบุญ หน่อคุณเก๊าเหง้า โพธิสัตว์เหง้าท่านนี้ มาสู่ต้องคาน ต๋ามกำบอกจี้แล้ว ได้เกิดตั้งพจน์มา เป๋นผู้ตี้ฮู้เก่งด้วยผญา หน่อโพธา ป้อจายหล่อเบา ก็เลยหื้อวิสุกรรมใจ๊เตวดาตี้หมดอายุขัยลงไป เพื่อสร้างบุญกุศล ก็ได้หน่อองค์สัมมาสัมพุทธเจ้าไปจุติคลอดอยู่ในต๊องแห่งนางนี่ ป้อจายหล่อเบา ป้อแม่เคือเขา ดูแลผ่อเฝ้า หอบอุ้มตุ้มเป๋าแสนฮัก ใส่จื้อหมายจิตใจ๋ล้อมพัก ธรรมปาละกุมาร เจ้าบ้านแคว้นนั้น เขาร้องเรียกขาน เจ้าธรรมบาล เป๋นจื้อสั้นๆ ก็เลยใส่จื้อว่า เจ้าธรรมปาละนะ คนจาวบ้านฮ้องว่า ธรรมบาลกุมาร เป๋นผู้ตี้ฉลาด หลักแหลม เป๋นผู้ฮู้นี่ ป้อแม่ตังสอง ถนอมหอบฟัน เฮียนฮู้หลายอันเผื่อไว้ เจ้าธรรมบาล บ่ด้านบ่ฮ้าย สามารถเฮียนได้จุไป ปัญญาเฮียนฮู้ ทอจบท่องกู้สายสา เฮียนฮู้นอกใน ฮู้ไปพร้อมหน้า เนี่ย เป๋นคนตี้ฮู้ เป๋นคนตี้ฉลาด จบไตรเพทจุอันอัน นี่ เป๋นคนตี้ฮู้ ฉลาดหลักแหลมละ ฮู้เสียงนก เสียงสัตว์ ภาษาสิ่งต่างๆ ภาษาสัตว์แมงอะหยังฮู้หมด ก็เลยเป๋นคนตี้เก่ง นี่ ฮู้ไปพร้อมหน้า เสียงสัตว์เสียงแมง ฮ้องแจ้งปากกา นกหนูงูดินฟังฮู้ จ๊างม้างัวควาย ร่ำไรล่องจู้ เจ้าก็ฟังถ้อยเป๋นกำ ดูวิเศษแต๊ หน่อองค์บุญนำ คนเล่าลือต๋ำ ทั่วทุกด้านดาว กบิลพรหม ถ้าถมหาดฮาว เป๋นเต้าเมืองบนจั๊นฟ้า มีความแข็งใจ๋ ใค่ไปต่อต้า หื้อฮู้ตี้แจ้งปัญญา ธรรมปาละ ผู้มีผญา จะแม่นแต๊กา ต๋ามคนกล่าวอ้าง เอาละ ฝนก่ำลังตกเลย ป้อแม่เฮ้ย ลมมาบึ้งๆ แล้วนี่ ซั่วซ่า ซั่วซ่า ลำพดเนี่ยก้า พระอาจารย์เฮ้ย เดี๋ยวเน็ตจะหายนะนี่นะ ฝนก่ำลังมาพอดี กบิลพรหม เข้าใจ๋ ฮู้ข่าวสารว่า โอ้ ไอ้ธรรมบาลเนี่ยเป๋น คนฉลาด เป๋นคนเก่ง เป๋นคนตี้ฮู้แต๊กั๋นนี่ กูเป๋นแผวพรหม กูก็ต้องเก่ง แต่มันก็บ่ได้ละ กูต้องไปสร้างต้าพนันปัญหามัน ถ้าว่ามันแก้ปัญหากูได้ กูจะยอมต๋าย เฮ้อ กูจะลงจากสวรรค์จั๊นฟ้าเพื่อไปต้าไอ้กบิลพรหมนี่ หรือว่าธรรมบาล ธรรมปาละ จะมาต่อรองปัญหา อี่ป้ออี่แม่ ลองฟังว่าปัญหาเป๋นจาใดเนาะ จะแม่นแต๊กาต๋ามคนเล่าอ้าง ลงจากสวรรค์ไปเมืองลุ่มกว้าง ติดปัญหาวางว่าไว้ ตั้งเก้าปัญหา เจ้าหน่อไท้ ว่าจักแก้ได้ต๋ามลายปัญหาทันไท้ ตอบได้ดังหมาย จะยอมบรรลัยตัดขอยื่นหื้อ เนี่ย ถ้าว่ามันแก้ปัญหาได้ กูจะยอมตัดขอ นี่ กูจะยอมตัดขอหื้อ กั๋นว่าตั๋วมึงยอมดักดันดื้อ 7 วันไปบ่จ๊า กูจะตัดหัวมึงไปจั๊นฟ้า หื้อต๋ายความหน้าเป๋นจริง ปัญหาก้างไว้ เป๋นข้อตันพิง สามยามอิงแห่งคนลุ่มลา เนี่ยว่าสามยามคนเฮา ในโลกมนุษย์มียามหยังพ่อง ยามเจ๊าแจ้งมา และยามเตี้ยงหน้าต๋าวันต่อหัวแต่ตัก ยามถ้วนสามเข้านอนสำนัก ตี้พักหอแก้วใผมัน ใค่ฮู้ราศี คนเฮาสันฐาน จัดตี้ในมัน ปอปันกล่าวแก้ นี่ก็เลยถาม สามยามต่อจากนี้ ข้าขอถามเจ้า ไอ้ธรรมปาละหรือธรรมบาล ยามเจ๊าราศีคนเฮาอยู่ไหน ยามเตี้ยงราศีคนเฮาอยู่ไหน ยามแลงราศีคนเฮาอยู่ไหน ถ้ามึงตอบได้ กูยอมตัดหัวกู ถ้าว่ามึงตอบได้ กูจะกกหัวมึง เอาหัวฮ้องขอนกกใส่พานไปจั๊นฟ้าพุ้นเด้อ อีโลก ปัญหานั้นใส่ปัญหาสามยาม กูจักกำถาม ไอ้ตั๋วใจ๋ราม ฟังกำแห่งข้า ส่วนธรรมบาล มีแต่น้อยหน้า หมดปัญญาเบาแต่ตัก บ่ฮู้ยาใด ตันใจ๋ยิ่งนัก ปอฮอดว่าเข้า 6 วัน กั๋นลืม กึ๊ดลืมกึ๊ดแล้ว บ่ฮู้บ่หัน กำตอบพรหมหวาน เปิ้นปั๋นใส่ถ้อย เนี่ย กำกบิลพรหมใส่ปัญหา อี่ป้ออี่แม่ จะเป๋นอย่างใด ใผจะแป๊จะกาดนี่เนาะ จะได้ฮู้ปัญหาในข้อนี้ อี่ป้ออี่แม่ เปิ้นถามว่าราศีคนเฮา อาจ๋ารย์ครับ มันฮู้สึกว่าไฟตกนะครับ อาจ๋ารย์นะครับเน่อ เดี๋ยวถ้ามัน อดเอา ต่อนะครับ ถ้ามันหายก็ว่าไป ครับผม เพราะว่ามันลมครับ แล้วก็ฟ้าฮ้องคะลึ่งคะลึ่ง ครับ ก็เลยอู้จ๋า ฮ้องปกติ ครับผม ก็เลยถามว่า เนี่ย สิ่งตี้กูถามมึงน่ะ ตอบได้ ก็เลยเป๋นกำกึ๊ดอยู่ 6 วัน 7 วัน เอ๊ะ เนี่ย จะใดจะมาตอบปัญหา กบิลพรหม กูจ๋ำสามารถแก้ปัญหาได้ กูจ๋ำสามารถเอาชีวิตกูรอดได้ในครั้งนี้ กูยอมต๋ายดีกว่า อิโล หนีก่ะ หนีไปอยู่ในดงป่าตาด หรือหนีเข้าป่า บางธรรม บางผูก หรือบางต๋ำราก็ว่านกหัสดีลิง บางต๋ำราก็ว่าแฮ้งปู้สองผัวเมีย หากิ๋นอยู่ตวยกั๋น แก้ปัญหา นี่นะ เป๋นจาอั้นนะ แก้ปัญหาว่าจะแก้ปัญหาได้บ่ได้ มาเลยอู้ว่า โอ้ วันพูกจะไปหากิ๋นตางใด จะไปหากิ๋นตางใด เมีย พญานกแฮ้งถามว่า โอ้ ไปยากหยัง วันพูกมันไปหากิ๋นตางใด แม่มึงเหย ไปหากิ๋นตางใดก็ป๊นนะก่ะ เจ้าธรรมบาลจะแก้ปัญหาพญาพรหมได้ สุดท้ายเจ้าธรรมบาลต๋ายแน่นอน นี่แหละ นกแม่ญิงมันตึงปากแหลวเนาะ โอ้ เนี่ยจะใด จะไปก้านกั๋นได้ง่ายๆ จะใด โอ้ เปิ้นปัญหาเปิ้นมีอย่างใด ลองอู้หื้อข้าฟังล่ะ เนี่ย พญานกแฮ้ง ก็เลยว่า โอ้ เปิ้นก็ถามบ่ดายเนี่ย ราศีคนเฮาเนี่ย ยามเจ๊า ยามเตี้ยง ยามแลง ราศีคนเฮาอยู่ตี้ไหน นกแฮกว่า โอ้ ถ้าราศีคนเฮา ยามเจ๊าอยู่ไหน ก็เป๋นหยังเนี่ยแม่มึงเฮ้ย ก็ราศียามเจ๊า สูลุกมาสูล้างหน้าก่อ สูแปรงฟันก่อ เออ ถ้าสูบ่ล้างหน้าแปรงฟัน ข้ามหื้ออู้ไก่แล้วแต่ โอ้ย กะเหม็นโอ้เหม็นโอดไอ้นี่ เต็มดี สาบตึ้งไอ้นี่ เห็นเนาะ โอ้ เป๋นว่าอั้นคะ แล้วราศีคนเฮาต๋อนเตี้ยงอยู่ไหน ก็อยู่ตี้หน้าอกกะแม่มึงเฮ้ย หน้าอกกะ เวลาเฮาฮ้อนก็เอาน้ำชโลมตี้หน้าอก นี่ เอาน้ำมาชโลมตี้หัวแหล่สองข้างเนี่ย หื้อมันจุ่มมันเย็น จุบง่อนจุบหลัง นี่ก็เป๋นอย่างอั้นไป แล้วต๋อนแลงเนาะ โอ้ คนเฮาจะเข้าหลับเข้านอน แล้วก็ซ่วยสุมาเต๊อะ ซ่วยตี๋น เออ ทำว่าซ่วยเท้าเนาะ เมียงดี ซ่วยตี๋นเนี่ยกะ จะไปนอนเต๊อะ เฮาอาบน้ำแล้ว เฮาจะอาบแล้วเข้านอนนะ อาบแล้วนะ มากิ๋นข้าว กิ๋นข้าวกะเตียวไปเตียวมาอยู่ ตี๋นก็ย่อมดำย่อมหมอม เป๋นเรื่องธรรมดา เฮาก็ซ่วยตี๋นกะ เข้าหลับเข้านอน โอ้ เป๋นอย่างอั้นกะ นี่ เป๋นสิ่งตี้เข้าใจ๋กั๋นว่าอั้นสองคน นี่ กำนั้นเจ้าธรรมบาล โอ้ นั่งอยู่ปื้นเก๊าไม้ ได้ยินเสียงนกอู้กั๋น โห เป๋นว่าจาอี้กะ เอโล เป๋นว่าจาอี้กะ เพิ่งจะฮู้ ฮู้แล้วจะเกิดอะหยังขึ้น จ๋ำกะ คนเฮามันลวกลูก ฉลาด ฉลาดแล้วก็ฮู้ เข้าใจ๋ ในสิ่งตี้นกอู้ ธรรมปาละก็สบายใจ๋ละ โอ้ กูสามารถจะแก้ปัญหาได้ มาเลย พญา พออากบิลละ ผม มันผูก กูจะตัดปัญหาหื้อ อีโล กูจะตัดปัญหาง่ายๆ ไม่มีปัญหา กูจะแก้ปัญหาหื้อได้ อีโล อีไปแม่ โอ้ เขินมาคดีนะอาจ๋ารย์ครับ มันวับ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 นะครับอาจ๋ารย์ ยังได้ยินชัดอยู่นะอาจ๋ารย์ ครับ อ๋อ ได้ยินชัดอยู่ ครับ ครับ ถ้าไฟตกเนี่ยมันจะตัดไปเลยนะอาจ๋ารย์ ถ้าอาจ๋ารย์ก็เข้าต่อผมนะครับ ถ้าอาจ๋ารย์นับปิ้งผมก็จะอู้ต่อ ก็อู้ไปเถอะ ครับ เจ้าแม่ ครับ คนเดียวเป๋นเน็ตนะครับ ผมใช้เน็ตบ้าน กบิลละพรหม ครับ นี่ กบิลละพรหมได้คำตอบในใจ๋ ฉันเลยไม่กลัว คนเฮาฉลาด อีป่อยแม่ คนเฮามีความฮู้ คนเฮาฉลาด คนเฮาอะปืนเต๋มแหล่ง ปืนเต๋มแหล่ง เปิ้นหื้อหลาดเดินดงไอ้อะ เงินคำเต๋มถุง เปิ้นหื้อออกบ้านปะก้าอะ มีความฉลาดในตั๋วนะลูก มีความฮู้ในตั๋วนะ เอ้ย ฉันไม่กลัว วันพูกมันเต๊อะ มาก็มาเต๊อะ จะเอาสัก 100 พรหมก็ได้ 10,000 พรหมก็มาเต๊อะ กูจะแก้ปัญหาหื้อฟังอีโล กำนั้นเจ้าธรรมบาล ฮู้ในใจ๋ปัญหากะ รอกบิลละพรหมมากับกิ๋นข้าวงายสุมาเต๊อะ แข่งอยู่ฟังตูบ้านก็มากะ อีโล มาก็มาเลย อีโล ฉันจะไม่กลัวอะไรทั้งสิ้น เดี๋ยวจะแก้ปัญหาหื้อฟัง เจ้ากบิลละพรหม ฮู้แล้วปุ๊บ แต่งตั๋วอาบน้ำมาละ ตะระเหาะจากสวรรค์มา ลงมาปรากฏต่อหน้า ก็เลยใค่ถามว่า ใค่ฮู้ราศีตี้ข้าถาม แต่ว่าก็เลยมาถามปัญหา นี่ ก็เลยมาถามปัญหาพญานกตี้อู้ไว้กับธรรมปาละเป๋นคนฉลาด ได้จ๋ำไว้กู้อย่าง ได้ฟังแล้วเก็บความฮู้ไว้ ฮับกำปัญหาต่อต้านี่ ธรรมบาลกุมารนอลา เปิ้นใส่ปัญหาคนในโลกลา สามข้อประมาณ เป๋นข้อสั้นๆ มันตอบปัญหาไปได้ว่าอั้น ชีวิตของมันหมอดม้วย นกแฮ้งจับใจ๋สังกาแต่เว้ย สูฮู้ว่าอั้นเป๋นกำ ส่วนธรรมปาละ ได้ฮู้ใจ๋จ๋ำ เก็บเอากำพญานกนะ โอ้ยเนี่ย เจ้าธรรมบาลเข้าใจ๋ตัน ปักษาหรือว่าปักษี ปักษาสกุณาหรือว่านก ฮู้ได้ตกปัญหา ก็เลยพญาพรหมเข้ามากบิลละพรหม ตกปักหักขำเนาะ จ๋ำเป๋นจะนำตัดคอสะบั้น เลยลาจากหนีออกไปจากหั้นสู่หอวิมานจันทร์ฟ้าโลด โอ้ บัดเดี๋ยวนี้ข้าฮู้ละ ราศีคนเฮาอยู่ตั๊ดใด กุมารน้อยมึงเก่งแต๊ มึงฮู้แต๊ว่าราศีคนเฮาอยู่ตั๊ดนี้ตั๊ดนี้ ขออย่าง ข้าขอปิ๊กไปบุก ไปบุกว่ะ ไป ไปบอกเน่อ ลูกสาวของข้ามีเจ็ดคนตวยกั๋น ลูกสาวของข้ามีเจ็ดคน ข้าจะไปบอกว่าเนี่ย ป้อจะต้องต๋ายเพราะคมมีดแห่งป้อเนี่ย ป้อได้ปันธนันไว้ ถ้าว่าปี๋ไหน เปื้อแห่หัวแห่งป้อเนี่ย ศีรษะ หรือกะโหลกหัวป้อเนี่ย แห่ไปเน่อลูกเน่อ ปี๋ไหนแห่ไปตางใดหื้อสูกั๋น จับไม้สั้นไม้ยาว เอ๊ะ เต๊อะ ว่าคนว่าบ่าเดี่ยวจับไม้สั้นไม้ยาว เลยนับว่าถ้าว่าสังขาร หรือว่าปี๋ใดตกเกตตกราหูตกอะหยังอันใด หื้อแห่ไปต๋ามนั้นลูกเน่อ นี่นะ คือเจ้าเป๋นคนฮักษาหัวป้อไว้ ลูกสาวของพญาพรหมน่ะ กบิลพรหมน่ะ มีตวยกั๋นเจ็ดนางตวยกั๋น อี่ป้ออี่แม่ มีเจ็ดนางตวยกั๋น เป๋นอย่างอั้น ได้ฮู้ได้ทราบแห่ง อ้อ ศรัทธาญาติโยม ของท่านอาจารย์เสน่ห์กาหลงหลุดไปแล้ว เต๊อะเกิ่งเต๊อะก๋างเหตุอะเนาะ ใก้จะจบ เอ้า ได้ฟังต่อ เดี๋ยวถ้าสัญญาณเน็ตของเปิ้นดีก็จะหื้อท่านอาจารย์ได้เข้ามาปบปะศรัทธาญาติโยมต่อแหม ต๋อนนี้สัญญาณมันหลุดไปแล้วนะ ก็คงจะเป๋นปัญหาตี้ฝนตกหนักนะ ตี้บ้านกิ่ว ท่านอาจารย์อยู่วัดบ้านกิ่ว วัดบ้านกิ่ว แจ้ห่ม ก็ได้เนื้อหาสาระเนาะ ได้เนื้อหาสาระตี้ท่านอาจารย์ได้นำเรื่องราวของความเป๋นไปเป๋นมาของปี๋ใหม่ ท้าวกบิลพรหมมาถามปัญหานะ ว่าสิริอยู่ตี้ไหนพ่องเนาะ บ่ใจ้สิริตี้บอกหนตางนะ ศรี มงคลมังคละอยู่ตี้ไหน ต๋อนเจ๊าอยู่ไหน ต๋อนขวายอยู่ไหน ต๋อนค่ำอยู่ไหนนะ ศรัทธาได้ฟังมาแล้วเนาะ แต่อาจารย์เปิ้นมาประพันธ์เป๋นค่าว เป๋นค่าว เป๋นเครืออย่างต่างๆ ก็เข้าท่าดีศรัทธา รอฟังต๋อนต่อไปจากท่านอาจารย์เสน่ห์กาหลงก็แล้วกั๋นเนาะ สำหรับวันนี้ท่านอาจารย์เปิ้นก็ได้ โอ้ ความจริงก็ได้เวลาตี้ศรัทธาจะโทรมาพอดีเนี่ย ถ้าท่านอาจารย์อยู่ก็เปิดฮับสายได้แล้วนี่เนาะ ศรัทธาญาติโยม ก่อนตี้อาตมาจะอู้จ๋าสนทนาต่อไป ก็จะหื้อศรัทธาญาติโยม หื้อศรัทธาญาติโยมตังหลายได้โทรเข้ารายก๋านก่อน แจ้งผลก๋านฮับฟังตี้ไหนตางใด ได้ยินชัดเจนอยู่ตางใดว่า โอ้ ฝนฟ้าตก โอ้ รายงานพยากรณ์อากาศกั๋นหน่อย ดีใจ๋กับปี้น้องเมืองฝาง แล้วก็ปี้น้องตางเวียงป่าเป้า เวียงป่าเป้าก็ฝนตกเนาะ ครูบาสี่หมื่นแจ้งว่าครูบา ฝนตก หลายๆ คนก็โพสต์มาว่า โอ้ ฝนตกจุ่ม ฝนตกเย็น ฝนดีฝนงาม ตี้เมืองฝางก็ฝนดีฝนงาม โยมแม่จงดีแจ้งมา ก็ต้องขอบคุณศรัทธาตี้อยู่แต่ละตี้ละแห่ง รายงานผล รายงานเรื่องของฝน แต่ฝนช่วงนี้ถ้ามันตกดีตกงาม บ่มีลมอย่างนักก็ดีเนาะ ตี้ลำปางขณะนี้ก็ลม ตี้อาตมาอยู่นี่วัดบรรพตสถิต ตี้มากันตะวานั้นก็มีลมพ่อง แต่บ่นักเต้าใดนะศรัทธา ก็อยากจะหื้อตกสักหน้อยเหมือนกั๋นนะ มันหันฮ้อนแก่ล้ำเหลือนี่เนาะ เอ้า 0808844173 0808844173 ตะวาก็ไป ตึงบ่ตั๊กกั๋นเนาะ อี้ก็ได้เนาะ หรือว่า โอ้ บ้านอี่แม่ฝนตกเย็นสบายดีทู่ อาจ๋ารย์นี่มาอวดกั๋นก็ได้นะ ตางอันเวียงป่าเป้าตกแล้ว วังเหนือ วังเหนือก็น่าจะตกแล้วเหมือนกั๋นเนาะ เพราะตี้บ้านกิ่วตกนี่ คือบ้านกิ่วนี่อยู่แถวแจ้ห่มนะ ต๋อนหัวค่ำประมาณ 50 กว่านาทีตี้ผ่านมานี่ โยมแม่จงดีก็บอกว่าตี้เมืองฝางตกนัก ตกดี ตกงาม จุ่มเย็นเลยนะ อ๋อ โยมแม่พรณภา จินะทอง โย จ๋ำได้ จ๋ำได้ บันทึกเบอร์อี่แม่ไว้อยู่ ฝน 3 เม็ดกะ นับได้ 3 เม็ดอะ ปอกแป๊ก ปอกแป๊ก ผิวหวาแซ่บ ตุ๊ลุงว่าใด อ๋อ จะ บ่เป๋นหยังอี้แม่ แต่ว่าอู้อันเข้ารายก๋านต๋อนหัวค่ำ แล้วก็อู้หยังบ่ฮู้ อาจจะอู้ไปตวย อู้หลับไปตวย อู้เรื่องหยังบ่ฮู้ แล้วก็อันเหมือนกับว่าตั๋วเก่าอู้ว่าอันบอลลูนหัวใจ๋ อะหยังเนี่ยก็ เฮาไปอู้เรื่องหยังได้ เออ ตุ๊ลุงหลวงปู่ถ้าจะแซวก็ เออ สาธุนะแม่นะ สาธุ บุญฮักษาหื้อแม่อยู่ เจ้า แม่อยู่ดีมีสุขเน่อ ขอบคุณ โอ้ เป๋นห่วงกั๋น แม่คำ แม่คำ ปี้น้องบ้านแม่คำสันขวางแม่โจ้เนาะ สาธุแม่ เอา ขอบคุณอี่แม่หลายๆ นะ นี่โทรมาบอกกั๋นนี่ เออ บึดก็ตกอะ เดิกๆ เน่อ ฝนจะไป ฮ้อนแต่ไหนแม่ มันตึงบุบบุบบุบ โอ้ โลกเฮานี่จะอยู่กั๋นไปอย่างใด เอาพุดเกิ่ง เดี๋ยวเอามาใหม่ ถ้าสันดานเปิ้นดีก่อน อินดู สาธุเน่อแม่เน่อ เอาพุดเกิ่งไว้แหว โอ้ เสียดาย เสียดาย สาธุ บุญฮักษาเจ้าแม่ เจ้า ขอบคุณแม่เจ้า เจริญปอน โยมแม่ โยมแม่วันนา เออ เรียบร้อยแล้วเจ้าแม่จ๋า เรียบร้อยแล้ว ดีแล้วแม่ ดีแล้ว ได้ร่วมบุญตวยกั๋นแล้วเนาะ เจ้าแม่ เจ้า สาธุ เจ้า ดีแล้ว ได้ยินแกบอกอยู่ ดีใจ๋ตวยเนาะแม่เนาะ สาธุ สาธุ เจ้าแม่ เจ้าแม่ เจ้า เจ้าแม่ เป๋นหยัง วันหน้าก่อน ถ้าเปิ้นมาอยู่ก่อน เจ้า สาธุเน่อแม่เน่อ อ่ะ ฮับสายเมืองป่าเป้าก่อน เจริญปอน โยมป้อบุญธรรม ม่อนก็แต่ว่า โอ้ อี่ป้อฮับสายแล้ว เจริญปอน ย้ายไปอยู่เมืองฝางเหียไป เจ้า เจ้าแม่ เจ้า เจ้าแม่ มีภาพได้ส่งหื้อแม่กับเตื้อ ภาพจัดงาม จัดงามอะ คนงามอะ ในเฟซบุ๊กก็มี แม่เข้าไปผ่อในเฟซบุ๊กไป แชร์ไปหื้อแม่แล้ว กดผ่อเน่อ เจ้า สาธุ เจ้า อ้าว แม่ โอ้ แม่แสงล่า แม่แสงล่า เจ้า เกิด ข้าวเหนียวเส้นตกเน่อ ฝนน่ะฮ้อน ตอนนี้นะ โอ้ ฮ้อน เดี๋ยวก็มาละ มันจะข้ามดอยเวียงป่าเป้ามา เจ้า แบ่งฝนขึ้นมาเน่อ เจ้า เดี๋ยวเป่าไปหื้อเน่อ สาธุ สาธุ เอา เจริญปอน แม่แลงต้อนรับบ้านทุ่งโป่ง เออ ไปเถอะ พาเขา ตำรวจมี เอา ตก ตก หุ่นน่ะ ตกเลยเน่อ อัน ถ้าของฝากแม่อนุญาตเน่อ อย่าติ๊กติ๊ก เออ โอ้ย สาธุ สาธุ แต่ว่ามาก่อน มาด้วยเปิ้นก่อน ครับ น้องจูไปทำบุญแล้วเน่อ โอ้ สาธุ สาธุ ขอบคุณหลายๆ เจ้า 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 สาธุเน่อแม่ สาธุจ้า เจริญปอนนะ โยมแม่ถ้าฟังอยู่แหละ ไปสาเจ้า แม่ฟังไอ้ตี้ไลฟ์สดนะกะ อันนี้ไลฟ์สดกา บ่ออกกาปุ้นน่ะ วิทยุ แล้วพอมาเปิดวิทยุแสดงกันหลง แล้วแม่ว่า เออ ได้ยินตุ๊ลุงว่าจะมาออกก็บ่เห็นออกนี่เนาะ ออก อาจจะกี้ปั่นเวลาหื้อเปิ้นได้ปบปะกับศรัทธาพ่อง นั่นน่ะ แล้วแม่ก็เลยได้ยินเสียงท่านออกไปก็เข้ามาในห้องแบบเนี้ย เออ ตุ๊ลุงมานะ เจ้า ฝนตกก็มา เดี๋ยวนี้ฝนตก เจ้า หายไปแล้ว โอ้ ดีแล้ว พอได้ร่มเย็นเนาะ หมอกควันจะได้ลดลง เจ้า เจ้า สาธุ สาธุ เอ้า ฮับสายปี้น้องเวียงป่าเป้าก่อนนะแม่จ๋า เจ้า เจ้า อ่ะ ป้อบุญธรรมโป่งหนอง โอ้ ม่วนก่อ ป้อบุญธรรมสังคำฟั่นตะวา ครับ ไหว้สาครับ เออ ม่วนก่อตะวา หืม ม่วนอยู่ครับ เออ เสื้อดำบ่หอมเปิ้งก็อี่ป้อตะ ครับ ครับ อี่แม่ ฝนตกนะ ลำปางวะ เออ ลำปางนี่ตกตี้บ้านกิ่วเนี่ย ในเวียงมันตกกำเตื้อป้อ อ๋อ นี่เวียงเป้านี่ ตางใต้พวกนี้ตก ตกหมด แต่บ้านผมนี่ตกเลย เจ้าป้อ จ้า จ้า สาธุเน่อป้อ ขอบคุณอี่ป้ออี่แม่จัดนักเน่อ ครับ สาธุ สาธุ ป้อบุญธรรม เอ้า มาแล้ว มาก่อนเปิ้นละ ป้อหนานประเสริฐนาน้อย ครับ พระอาจารย์ เออ สาธุ อี่ป้อตางเมืองน่าน โลกฮ้อนก่อ ฝนตกก่อ โอ้ ฟ้าฮ้องบ่ได้ อัน ดูครับ เดี๋ยวก็ตก เดี๋ยวก็ตก เออ เดี๋ยวจะไล่ฝนไปตางปุ้นน่ะ เออ ขอบคุณอี่ป้อเน่อ ปี๋ใหม่นี้ลูกหลานมาม่วนนันสันเล่าเนาะ ครับ เออ พระอาจารย์ดูอยู่นี่นะครับ จ้า เป๋นก๋ำลังใจ๋หื้อป้อเหมือนกั๋น ครับ สาธุ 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 ครับ ตุ๊ลุงครับ สาธุ เอา เจริญปอน โยมแม่ฉลาดแจ้ซ้อน ตะวาได้มาตวยเปิ้นก่อ ไปกลางกันมาหาเจ้า ได้ไปกั๋นนะเจ้า โอ้ น่ะ ได้ไปกั๋น เป๋นหวัดเป๋นไอนะ มันบ่หายอะ โอ้ เออ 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 ดูแลตั๋วเอง แม่ก็พาไปกั๋น แม่หมอไม่อยาก เออ กำมาเป๋นปึกตะวา แม่หมอ ไปเจ้าอย่างน่ะ ไปเฮาอย่าง เจ้า แม่หมอมากับประธานผู้สูงอายุอำเภอตวย ตำบลต่างๆ ตวย แม่มากั๋นหลายอยู่ ไปจัดหลายกั๋นนะ เจ้า ไปจัดหลาย เปิ้นจะไปไหนแหม ก็กรุงเทพฯ กรุงเทพฯ อะ ไปแข่งหยังฮู้เปิ้นน่ะ อยากให้ไป จะไปกั๋นนะเจ้า เจ้า เจ้า เป๋นหวัดตึงหาย ไอนี่ตึงหาย ดูแลตั๋วเอง แม่ต้มฟ้าทะลายโจรกิ๋นพ่องเน่อ เจ้า สาธุแม่ เอ้า แม่นางคำอ้าย เจ้า ไหว้เจ้า ไหว้เจ้า ฟังอยู่กา ฝนบ่ตกเน่อเจ้า เออ เดี๋ยวจะเอาไปหื้อ เอาไปเป๋นน้ำคุ น้ำคุฮด ท่อม ท่อม โอ้ย อยู่ไหนก็พัดลมเป่าก็ฮ้อนอยู่ โอ้ เป่าวึงๆ ก็ฮ้อนวึงๆ นั่นน่ะแม่ เออ ฮ้อนวึงๆ เนี่ยนะ น้ำตึงบ่ได้ ผ้าตึงบ่ได้แห้งนะ ตุ้มน้ำนั่นนะ เจ้าแม่ เออ เนาะ หน้าฮ้อนเนาะ หน้าเปิ้นอย่างใด แต่มันฮ้อนแก่ลงไปเนาะ ฮ้อนแก่ลงไป เจ้า เจ้า แต่ว่าจะไปสุขภาพดีๆ นั่นน่ะ เออ เออ สาธุแม่นะ เจ้า อ้อ สาธุ ตั๋วฮ้อนแต่ใจ๋จุ่มๆ สาธุ โยมแม่จัน โยมแม่จัน ป่างิ้ว ครับ ฟังเสน่ห์กาลงเห็นหน่อยเนาะ หน่อยนึ่ง เออ อินดูตาอัน ฝนถ้าจะตก ฟ้าถ้าจะฮ้องอะ สัญญาณมันดับไปเลยอะ หลุดไปเลย จ้ะ จ้ะ โอ้ กว่านี้แล้วเนาะ ดีละแม่ ฮ้อน ฮ้อน มันฮ้อนแก่เนาะ เพราะบ้านนี้มันบ่ตกนั่นน่ะ กะ โอ้ เอ๊ะ เวียงป่าเป้าตกตะใดวะฮะ มันตกนะ บ้านนี้นะ เนี่ย หยอดมา 2-3 เม็ดเนี่ย แต่ว่าเมืองฝางนี่ตกเนี่ย แม่จงดีบอกว่าตกดีตกงามว่ะ เจ้า ก็แต่ว่าพะเยายังตกขนาดน่ะ แต่ว่าม่วนก่อ ม่วนละฮ้อน เออ นั่ง แต่ก็ยังเย็น แต่มันยังเย็นอยู่ ยังช่วยอยู่เนาะ เจ้า เจ้า แล้วออกมาตางนอกนั่นเย็นฮ้อนขนาด นั่นกะ เออ อันจะเอา จะเลิกค่ำๆ ก็ฮ้อนแก่แล้ว เปิ้นเดินทางไก๋กั๋นเนาะ เป๋นห่วงเปิ้น เจ้า เจ้า ทีแรกอัน ฮ้อนขนาดอะ โอ้ เจ้า อ่ะ หัวเราะบ้านอยู่บ้านนอนพักผ่อนนอน เออ บ่ได้หันแม่สาว บ่ได้หันอี่แม่กับแม่สาว บ่ได้อู้กั๋นสักกำ แต่ว่ามีใผปะไปหาเปิ้น เปิ้นนั่งตางใดก็บ่หันกั๋น ท่านคนนักขนาด เออ นั่นน่ะ จุโลขึ้นจุโลลงอะ เจ้า ข้าวตอนบ่ได้กิ๋นด้วยเปิ้น สาธุนะแม่นะ เจ้า ขอบคุณเจ้า ขอบคุณเจ้า อ้าว เจริญปอน แม่ฤทธิ์ บ้านโทก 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 บ้านโฮ่ง ละปูน เจริญปอนแม่ เถิงค่ำก่อ เอ้า โหย แม่มาดีใจ๋ปะเต้า เออ ดีใจ๋ กำนี้มีหยังก็มาหากั๋น จะไก๋เนาะแม่เนาะ เออ เดินทางชั่วโมงป๋ายน้อยๆ อะก้า ประมาณนั้นเจ้า เนาะ บ่ใจ้ไก๋อะ นี่ไปหั้นบ่ทันว่า ม่วนขนาดไหน ม่วนขนาดละ ม่วนใจ๋ตวยละ ม่วนใจ๋ เออ จะพัฒนา จะพัฒนาแหมนั่งอยู่ เดี๋ยวทาน แล้วท่านอยู่เนี่ย ฝนตกแล้วบ้างแม่ โอ้ ดีใจ๋ตวยเนาะ เออ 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 หน้านี่มันตึงเป๋นตึงฝนตึงลมอะแม่ เจ้า เอา บุญฮักษาโยมแม่นะ เจ้า ฟังอยู่นะเจ้า สาธุเจ้าแม่เจ้า สาธุ สาธุเจ้า อ้าว ป้อน้อยสมเพชร อ้าว อี่ป้อ ปี้น้องจากเมืองน่าน ป้อน้อยสมเพชร ฮับสายแล้วเนาะป้อ ครับผม เออ สวัสดี ปี้น้องเมืองน่านมาหากั๋นแน่ อะไรหากั๋นปะโต้นี่ โอ้ ไปหา เอาแรงใจ๋ไปหาทุกวันครับ เออ เดี๋ยวจะไปจัดเมืองน่านพ่อง เดี๋ยวจะไปจวนนั่นครูบาอาจ๋ารย์ผู้หลักผู้ใหญ่ตังผู้จัดรายก๋านพ่องก่อน ครับ ตางานหลวงป้อใหญ่เปิ้นสนใจ๋อยู่ ว่าจะไปแอ่วหาเปิ้นสักวัน ไปตั้งฟอร์ดวิทยุหื้อเปิ้น แล้วก็จวนเปิ้นเข้าเครือข่ายคลื่นสีขาวตวยป้อ ตางเมืองน่านนี่ตุ๊เจ้าเก่งๆ นักกว่าตางลำปางเจียงใหม่ก่อน เปิ้นมีโอกาสได้อันมาจัดรายก๋านตวยกั๋นนะ ครับ จะไปเซาะ เสียงมาจากไหนมาจากอันนี้ครับ เดี๋ยวจะไปหาเปิ้นเนาะ ก่อนเนาะ ครับผม สาธุ บุญฮักษาอี่ป้อนะ ครับผม สาธุ สาธุ อ้าว แม่บัวลอย ชัยสวรรค์ ศพก็แม่สวย เออ ยังบ่ตกเตื้อเน่อ ยังบ่ตกเตื้อกา เดี๋ยวจะเอาเป๋นคู่ไปบ่ เอาเป๋นคู่บ่ เดี๋ยวจะลงจากเมืองฝางมาค่ะเจ้า เดี๋ยวเอาเป๋นคู่ไปหื้อดีกว่า เออ ดีขอยเปิ้น เออ ขอยนวล ขอยนวล เออ บ่ต้องขอยอะ มาคนเดียว ไปจะขางมา ไปบ่ได้จักหน่อยแต่ เออ ว่าหื้อลูกหื้อหลาน แม่อุ้ยจะได้บ่ ตุ๊แม่อุ้ยไปบ่ได้ อี่ตู่เขามาแต่ แม่อุ้ยไปบ่ได้นี่เนาะ เออ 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 เว้ย เออ มีแต่บุญไปอย่างเดียวเน่อ เจ้า มีหยังก็มาหาเลย แม่จะมีเต้าใด แม่ก็จะทำบุญไปเนาะ เจ้า เจ้า เออ แล้วขอบคุณ ขอบคุณ ก็ได้อยู่ได้เยียะนี่กั๋นเนาะ โอ้ อ่ะ อันใหญ่คือจะนักหน้าบุญ เป๋นสะพาน เป๋นสะพานบุญหื้อเปิ้นเตียวข้าม เจ้า ข้ามไปเอาบุญกั๋น เนาะ เออ อิดหน้อยก็บ่เป๋นหยัง สาธุ อิดแต่อิดว่า สาธุ ขอบคุณแม่เน่อ เจ้า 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 ฟัง จ้า อ้าว แม่วัน แม่วันนี เทพพนม กาแม่ เจ้า สาธุเจ้าแม่ ค่ะ แต่ว่าแม่เขาไป โอ้ บ่ได้ไปหาแม่ ถามหาเจ้ากำ โอ้ แต่เขา ไปเหียพอ 11 โมง โอ้ ถามหาของเขา ไปฉันข้าวกั๋นเน่อ ท่านพระครูตังหลาย โอ้ย แม่เขาอยู่หั้นปอดี ก่ำลังปั้นข้าวจี่อยู่ ปั้นข้าวจี่กะ เออ เจ้า ก่ำลังปั้นข้าวจี่ โอ้ ท่านพระครู ท่านตุ๊ลุงดอยกา ท่านบรรยง อย่างว่าเปิ้นว่า โอ้ ข้าวจี่ก่ำลังมา บ่ได้ตันเตื้อเน่อ อีหน่อมา ไปหลงเข้าเมืองปานนู่นน่ะ โอ้ เจ้า เจ้า สาธุอีแม่นะ บุญฮักษาแม่เน่อ เจ้า ไป ว่าเปิ้นม่วนเนาะ สาธุ ขอบคุณ ขอบคุณ วันหน้ามาแหม โอ้ แม่เอ้ย แม่เอ้ย เจ้า อาจ๋ารย์ เจ้าว่าอย่างใด กังวลกับสองเม็ดเนาะ โอ้ นับได้อยู่เนาะ เจ้า ต๋าดีลูกนี่แฮะ ตกสอง ม่วนดีนะเจ้า ตะวาไปตะวา เออ ม่วนดีนะ จ้างฟ้อนตังวังเหนือ อย่ามาฟ้อนงามได้ว่าฮะ จ้างฟ้อนเปิ้นฟ้อนงาม เจ้า ฟ้อนงามอีก ไปนักตวยน่ะ เจ้า จะฟ้อนมาก่อน ก๋ำลังใจ๋ท่านอาจ๋ารย์นะเจ้า จ้างฟ้อนมาฟั่งไปเกี่ยวข้าวเยอะ สาธุ ขอบคุณอี่แม่ เจริญปอน อ้าว สายนี้สายสุดท้ายเนอะ เดี๋ยวจะพักกับ เจริญปอนแม่ เจ้า บ้านต่างจากบนเตียงนี่เจ้า โอ้ ใหญ่หลายละ เออ เจ้า วันนี้โห ติดดีเนาะ เออ ติดดีเลยล่ะ ชัดเจนจะดีนะเจ้า โอ้ ขอบคุณเด้ออี่แม่ เจ้า ครับ ชัดเจนก่อน ก๋ำลังใจ๋เด้อเจ้า สาธุ บุญฮักษา สาธุ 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 อ้าว ปี้น้องศรัทธาญาติโยมตังหลาย ก็ขอพักไว้แต่อี้ก่อนนะ ก็เดี๋ยวจะได้เจอกั๋นชั่วโมงต่อไป ชั่วโมงนี้พักแป๊บนึ่ง พักแป๊บนึ่งเน้อ พักสักกำก่อน พักสักกำก่อน ฟังรายการวิทยุเสียงใส ส่งถึงใจ๋ไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา ธรรมะสวัสดีรอบสองเน่อ ศรัทธาญาติโยมตังหลาย รอบแรกผ่านไปเนาะ โดยก๋านศรัทธาได้ปบปะกับท่านอาจ๋ารย์เสน่ห์ กาหลง ซึ่งเป๋นครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวของเฮาอีกรูปนึ่ง ตี้เป๋นพระสงฆ์ตี้มีคุณภาพเนาะ คุณภาพคับแก้ว อ้วนคับแก้ว คุณภาพความฮู้ความสามารถ ความเป๋นพระนักพัฒนา เป๋นพระนักเทศน์ พระนักเทศน์ พระนักกิจกรรมต่างๆ เนาะ ได้เทศน์ประยุกต์ ได้จัดก๋านเทศน์ประยุกต์สองธรรมาสน์แบบตางเหนือของเฮาเนาะ ตางภาคกลางนี่เปิ้นจะมีก๋านเทศน์สองธรรมาสน์ ภาคกลาง ภาคอีสาน จะมีเยอะนะ ตางภาคเหนือของเฮาบ่ค่อยมีนักเทศน์ตี้สองธรรมาสน์ นักเหมือนกับตางภาคกลาง ภาคอีสานเปิ้น ต๋อนนี้อย่างลำปางเนาะ ลำปางเฮาก็มีท่านอาจ๋ารย์เสน่ห์ กาหลง แล้วก็ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ สองท่านเนี้ย พระอธิการเสวต ปัญญาวชิโร แล้วก็พระดานุพล มุนิวังโส ฮ้องจื้อเล่นเปิ้นเสน่ห์ กาหลงเนาะ ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ คณะเสน่ห์ กาหลง คณะของเปิ้นนี่ก็ไปแสดงทั่วไปในภาคเหนือศรัทธา เจ็ดแปดจังหวัดภาคเหนือตี้เปิ้นไปแสดง พอมาอยู่ในคลื่นสีขาวของเฮา เปิ้นก็ได้เลือกนำเสนอธรรมะแบบค่าวธรรม ค่าวธรรมกำเมือง เจียธรรมกำเมืองเนาะ ศรัทธาญาติโยมก็ได้ติดต๋ามรับฟังจากท่านอาจ๋ารย์มาโดยตลอด อาตมาภาพก็ชอบเนาะ ชอบฟังค่าว ฟังเครือจากเปิ้น เปิ้นประพันธ์เป๋นตวยนะศรัทธา แต่งเป๋นตวย ตะวานี้อันได้มาร่วมกิจกรรมรดน้ำดำหัว ก็ขอเมตต๋าเปิ้นได้สนับสนุนกิจกรรมของโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ท่านอาจ๋ารย์เสน่ห์ กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ก็เมตต๋า เมตต๋ามามนต์อ้อผญาหื้อคนเฒ่าคนแก่ได้กิ๋นเนาะ ความจริงเปิ้นหื้อละอ่อนกิ๋น แต่คนเฒ่าลู่กิ๋น แต่ว่าหลายท่านหลายคน อันอาจ๋ารย์ อันเอามาหื้ออี่แม่จิมเน่อ หื้ออันท่านเสน่ห์ กาหลงมนต์มาหื้ออี่แม่จิมเน่อ โอ้ ศรัทธา ต้องไปกิ๋นจุตี้นะ ถ้ามนต์แล้วเอาไปนี่มันคาถามันหายตะก๋างตางหมดละเนาะ ต้องตื่นต้องกิ๋นจุตี้ สมัยก่อน เมื่ออาตมาน้อยๆ เนี่ย ป้ออาตมานี่เปิ้นจะเป๋นคน เปิ้นเป๋นครู เปิ้นมีครูจ้างซอ เปิ้นจะ เวลาเปิ้นจะมาเฮียนซอก้าอย่างก้าเนี่ยเนาะ เปิ้นจะผ่อว่าคนตี้เฮียนนี่จะเก่งกำเก่ง เปิ้นจะเอานะ น้ำผึ้งเนี่ยหยอดเข้าไปใส่ในอัน ในอ้อเนี่ยนะ ในอ้อ เอาหยอดไว้บ่นักเต้าใดนะ ตี้อยู่ประมาณตังข้อตังลุ่มมันนะ สักน้อยเนี่ย แล้วเปิ้นก็มนต์ มนต์ ถ้าคนใดตี้ผญาหม้อนี่ศรัทธา มนต์ปุ๊บนี่ น้ำอ้อมันจะ น้ำอ้อย น้ำผึ้งมันจะขึ้นมาตี้ล้นอันบอกอ้อเลยนะ เออ ก็แปลก เกยหันกับต๋าว่าเปิ้นมนต์แล้วมันขึ้นมาน่ะ นะ แล้วเวลาขบ เวลากิ๋นนี่เปิ้นก็ยอกิ๋น พอมันหมดแล้วก็ขบ ขบแล้วเอาขว้างข้ามหัว ขบแล้วก็เอาขว้างข้ามหัวเองนะ อาตมาก็เกยกิ๋น แต่ว่านี่บอกว่า โอ้ คนเฒ่าคนแก่ถ้าใผได้กิ๋นอ้อผญานี่นะ จะผญาหม้อเน่อ ตี้ขี้หลงขี้ลืมจะกลับมาหมดอะ จะดีปกติหมดนะ โต๊ะ น้ำผึ้งหมดไปสักสามสี่ขวด พวกกากาตะวานะ ได้อยู่ 7,000 ป๋าย โต๊ะ ขายน้ำผึ้งแปงดะ แต่ศรัทธาเหยเนาะ ปัจจัยตี้ได้ทั้งหมดน่ะ อาจ๋ารย์เสน่ห์กาหลงบ่กำติดมือไปสักบาทเน่อ สักสลึงสักแดงเดียว ตึงสองต๋นเปิ้นน่ะ ตึงเสน่ห์กาหลง ตึงตุ๊ปี้ต้อม ตุ๊ปี้เก๋นั่นน่ะ เอาสตางค์ใส่ปากต้นสตางค์ไว้หื้อกับละอ่อนนักเรียนโรงเรียนบ้านทุ่งโป่ง ซึ่งเป๋นโรงเรียนขนาดเล็ก อาตมาภาพก็ขอบคุณกับอาจ๋ารย์เปิ้นเนาะ ได้โพสต์ในเฟซบุ๊กขอบคุณเปิ้นไปแล้วตวย แต่เจ๊าก็โทรไปหาเปิ้น ตะวาแล้ว อู้กับเปิ้นตะวาแล้วรอบนึ่ง แต่เจ๊าก็โทรไปหา ขอบคุณเปิ้นแหมครั้งนึ่งเนาะ สตางค์ 7,000 จะหาได้ง่ายๆ เนาะ ถ้ามีความฮู้ความสามารถ ถ้าบ่ได้อ้อผญาอาจ๋ารย์เสน่ห์กาหลงคงได้นะ ศรัทธา ซองผ้าป่าซองก็บ่ได้เอามาแจก แต่ว่าอาศัยภูมิผญาของครูบาอาจ๋ารย์ แล้วก็ความเมตต๋าของเปิ้นตวย ได้ปัจจัย ได้สตางค์สมทบกับโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่งไป 7,000 บาท แล้วก็อีกโรงเรียนนึ่งก็คือโรงเรียน เดี๋ยวก่อนเนาะ โรงเรียนเสริมซ้าย เสริมขวา เสริมขวาวิทยาเนาะ ซึ่งน้องสาวคนฮู้จักไปเป๋นผู้อำนวยก๋านอยู่ตี้หั้น เปิ้นก็จะ เปิ้นจัดกิจกรรมทอดผ้าป่าสามัคคี ก็ได้ปัจจัยหื้อเปิ้นก็คงจะหลายตังค์อยู่เหมือนกั๋น แต่วานี้ก็ได้นำซองผ้าป่าไปแจกตี้ในงานหั้นตวย เพราะอาตมาเปิ้นเอามาหื้อแล้ว อาตมาบ่ฮู้จะไปแจกตี้ไหนอะ ศรัทธา ก็เลยว่า โอ้ อันจูเอาหมู่อี่ป้อเขา อี่แม่เขาตี้มาเนี่ยนะ อาตมาแจกไป โอ้ ศรัทธาก็ใส่คนเล็กคนน้อย คนเล็กคนน้อยก็หมดซองผ้าป่าจ๋นหมดเซ็ดนะ ขอบคุณป้อหนานมูลแม่เฟืองเนาะ จ้วยแจกซองผ้าป่าตวย จ้วยไปเก็บมาตวย เออ เนาะ ทำบุญ ศรัทธาญาติโยมมีโอกาสก็ทำกั๋นคนละเล็กละน้อย แต่ว่าอาตมาภาพ กิจกรรมรดน้ำดำหัวตี้จัดขึ้นตี้วัดบรรพตสถิต โดยอาตมาภาพได้รับมอบหมายจากครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม พระประธานสงฆ์ หรือว่าผู้อำนวยก๋านคลื่นสีขาว ครอบครัวคลื่นสีขาวเนี่ย หื้อเป๋นผู้ดูแลงาน จัดก๋านงานในครั้งนี้ หื้ออาตมาประชาสัมพันธ์ผ่านตางเครือข่ายคลื่นสีขาวได้ บอกเลขตี้บัญชีของตั๋วเก่าเพื่อใจ๊ในกิจกรรมครั้งนี้ได้ ก็ได้ดำเนินก๋านต๋ามกำสั่งของครูบาอาจ๋ารย์เนาะ ความมอบหมาย ความไว้วางใจ๋จากครูบาอาจ๋ารย์ ได้ประกาศประชาสัมพันธ์ไป ก็มีศรัทธาญาติโยมตังหลายหมู่เฮาเนี่ยเนาะ คลื่นสีขาว ได้ร่วมกั๋นเป๋นเจ้าภาพสังฆ์ตี้จะถวายครูบาอาจ๋ารย์คนละสังฆ์สองสังฆ์ คนละสังฆ์สองสังฆ์ บางคนจองไว้สองสังฆ์ เอามาเหียเจ็ดสังฆ์ บางคนจองนึ่งสังฆ์ เล่นมาเหีย 10 กว่าสังฆ์ ลูกหลานมาบ้านพอดีเหรอ แม่ย่าพัดบ้านหนองยางเนี่ย ศรัทธา บางครูบางท่านเนี่ย โอ้ อันบ่ได้แจ้งมาก่อน แต่ว่าในตะวานี้ก็เอาปัจจัยมาถวายว่า อี่แม่ร่วมบุญสังฆ์นึ่งสังฆ์เน่อ อี่แม่อี่ป้อขอร่วมบุญกับท่านนึ่งสังฆ์เนาะ จริงๆ แล้วบ่ใจ้กับท่านอะ กับครูบาอาจ๋ารย์คลื่นสีขาวทุกรูปทุกองค์นะ เพียงแต่ว่าอาตมาเป๋นผู้ดูแลบ่ดาย ศรัทธา ซึ่งตะวานี้เนาะ ยอดปัจจัยตี้ได้นี้บ่ได้ บ่ฮู้ว่าได้เต้าใดเนาะ ศรัทธา เนื่องจากว่า ได้มาก็เอาใส่ซอง ได้มาก็เอาใส่ซอง ศรัทธา ต้นผ้าป่าตี้ได้เนี่ย ทั้งหมดเนี่ยก็เอามาใส่ไปในซองตี้จะถวายครูบาอาจ๋ารย์เสริมไปแหม เฮาบอกเปิ้นว่าสังฆ์ละ 1,000 แต่ตี้ตะวาตานออกนั่นก็คือ 3,600 นะ ศรัทธา ตานออก 3,600 เฮาบอกศรัทธาไปว่าสังฆ์ละ 1,000 ฉะนั้นส่วนต่างต่างๆ นี่ก็หมายความว่า ตี้เปิ้นฮ้ายเปิ้นฮอมคนละ 10 ละ 20 ตี้มาร่วมงานกั๋นตะวา ได้เป๋นเจ้าภาพตวยกั๋นหมดละ เพียงแต่ว่าของศรัทธาตี้นึ่งสังฆ์เนี่ยมันมาก่อนเนาะ นึ่งสังฆ์นี่มันอย่างน้อยก็มันเป๋นทุนสำรองอยู่แล้วอี้นะ ส่วนตี้เฮาได้ในตะวานี้ก็เอามาเสริมตรงนั้นหมด บ่ได้หักก้าใจ๊จ่ายอะหยังสักอย่าง ศรัทธา ปัจจัยตี้ศรัทธาฮ้ายฮอมมา ฮอมเป๋นสำรับสำรอง แล้วก็มาฮอมตี้ตะวานี้ ตี้ครูบาอาจ๋ารย์เนี่ย ก็เอาไปใส่เป๋นสังฆ์ถวายครูบาอาจ๋ารย์หมด ขอบคุณครับศรัทธาญาติโยมตี้เป๋นเจ้าภาพตวย แล้วก็ขอบคุณตึงศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้นำข้าวน้ำโภชนาอาหารพืชผักผลไม้ บ่าฟักแฟงแตงกวาอย่างต่างๆ เนาะ เป๋นหอมเป๋นกระเทียมเยอะแยะไปหมด มาถวายมาใส่เป๋นสำรับเป๋นสังฆ์หื้อกับครูบาอาจ๋ารย์ อาตมาก็ได้ใส่ตวยศรัทธานะ ไปเหมากระเทียมดองเปิ้นมา ไปเหมาอันนั้นอันนี้เปิ้นมา ไปเหมากระเทียมหอม หอมขาวเปิ้น โอ้ เปิ้นซ้ำว่าเอาตังค์แหมศรัทธา บ่เอาอะ อี่แม่จะเป๋นเจ้าภาพเหียเน่อ อี่เนาะ แม่แสงทองห้วยฮี เป๋นเจ้าภาพ ตาจะเป๋นเงินสักปัน ปุ้นน่ะศรัทธา สองไต่ใหญ่ๆ เอามาใส่อันในสังหมดนะ ก็ได้บุญใหญ่นะ ได้บุญใหญ่ตวยกั๋นตะวานี้ ตะวาในกิจกรรมตะวา อาตมาต้องขอสุมาอภัย อี่ป้ออี่แม่ทั้งหมดอะ ตี้ไปในงาน เพราะบ่ได้ตั๊ก บ่ได้ทายใผทั่วเถิงเลย บ่ฮู้ว่าใผไปพ่อง ใผบ่ไปพ่องอะ ตะวานี้นะ เพราะว่าบ่ได้ตั๊กทายกั๋นอย่างทั่วเถิง เพราะว่าต้องดูแลเนาะ ดูแลผ่อกอยงานหื้อครูบาอาจ๋ารย์ ซึ่งมีอยู่หลายด้านหลายอย่างตี้จะต้องดูแล อากาศฮ้อนขนาด ศรัทธา ต้องเปิดพัดลม อากาศฮ้อน อากาศร้อนจริงๆ เปิ้นก็มากั๋นนักเนาะ วันนี้อาตมากลับไปผ่อภาพ ภาพตี้น้องๆ ทีมงานบันทึกภาพเนี่ย เขาส่งมาหื้อ โอ้ คนนั่นก็มา คนนี่ก็มา หันความงดงามของพลังบุญของคลื่นสีขาว วันนี้ดูภาพเนาะ ดูภาพกิจกรรมตี้เขาส่งมาหื้อนะศรัทธา น้ำต๋าซึม น้ำต๋าไหลเลย มันเกิดความฮู้สึกปีติ ปีติตี้สิ่งตี้เฮาเหน็ดเหนื่อยเนาะ ในก๋านเตรียมก๋านเตรียมงาน ตันแลบ่ตันแล ยมทุกวันอะ ช่วงประมาณ 10 วัน ก่อนตี้จะเถิงงานเนี่ย อาตมาบ่ได้อยู่สักวันศรัทธา เดี๋ยวก็วิ่งไปตังนอก เดี๋ยวก็อยู่ตังใน ทำ ดูแล ทำนู่นทำนี่ จ้วยกั๋นกับอันช่างกับศาลาตี้เอาเปิ้นมาจ้วยงาน ตี้วัดบรรพตสถิตนี้มัน เฮาบ่มีศรัทธาแบบอัน แบบของปี้น้องตังหลายเนาะ ตี้จะมีชมรมกำนันผู้ใหญ่บ้าน หรือว่าอะหยังต่างๆ ตี้เปิ้นคอยซัพพอร์ตเฮาอะ ตี้นี่นี่เหมือนกับเฮาอยู่วัดป่าแล้วก็ค่อนข้างจะโดดเดี่ยว ก็ยังดีตี้ว่ามีแฟนรายก๋านเนาะ ตี้อยู่บ่ไก๋วัดบรรพตสถิตเนี่ย อยู่วัด อยู่แถวอันบ้านสีหมวดเก๊ากา บ้านดงสันเงินกา แถวนี้โยมแม่ตังหลายตี้เกยจ้วยงานอาตมาประจ๋ำเนี่ย ก็หื้อคนขับรถไปฮับเปิ้นมาจ้วยเอา ช่วง 2-3 วันตี้จะเถิงก๋านจัดงานเนี่ย ศรัทธามาแต่งมาห้างดาอะหยังต่างๆ แล้วก็บายศรีก็ได้โยมแม่เทียมจันทร์ คนเที่ยง ครอบครัวคลื่นสีขาวของเฮาจากบ้านสันมะเข็ดเนาะ กับแม่ยายอ๋อยนะ โอ้ มานอนแฮมแก๋มมื้อนอนตี้นี่ 2 คืนก่อนศรัทธา แล้วอากาศก็ฮ้อนเหีย เอาผ้าไปปูหื้อก็บ่ยอมนอนบนผ้า เพราะว่ากั๋วเปื้อนผ้าครูบาอาจ๋ารย์ของวัดว่าอั้น นอนสาดกั๋น เปิดพัดลมคืนหุ่ง อากาศก็ฮ้อนเหีย โอ้ อินดู แต่ว่าตั้งอกตั้งใจ๋มาจ้วยงานแต๊ๆ เพราะว่าอยากจะหื้องานของครอบครัวคลื่นสีขาวเนี่ย มันงดงามนะ ทุกอย่าง ก๋านเตรียมสถานตี้เฮาก็จัดหื้ออย่างเต็มตี้ เปิ้นก็มาแป๋งดอกแป๋งดวงเนาะ ทำบายศรี ทำบายศรี จะห้าจั๊นเนาะ ตี้โยมแม่เทียมจันทร์ทำตะวาเนี่ย บายศรีปากชามแหม ก็มานอนแฮมแก๋มมื้อทำเลยศรัทธา ต๋อนตี้ทำบายศรีนั้นเปิดพัดลมก็บ่ได้ มันจะแห้งว่ะ ฮ้อนก็อยู่ฮ้อนกั๋นสองคนปี้น้องนั้น อันนี้คือบุญเนาะ กำว่าบุญนี่ก็ สิ่งเหล่านี้ก็ยืนยันได้ละ กำว่าบุญ ทำออกมาแล้วเปิ้นทำโดยบุญ เปิ้นมีความสุขในก๋านทำงาน พองานเสร็จมาเปิ้นก็เอาไปประดับประดาตกแต่ง ดูแลทุกขั้นต๋อนนะ แม่เทียมจันทร์มาเป๋นตั๋วแทนของครอบครัวคลื่นสีขาว ความจริงก็มีหลายท่านหลายคนตี้เปิ้นเก่ง แต่ว่าเปิ้นบ่มีเวลามาจ้วย แล้วก็บางคนมีเวลาแต่ว่าบ่สามารถจะมาได้ ติดนู่นติดนี่ติดอะหยัง แต่แม่เทียมจันทร์นี้ เปิ้นเสียสละเวลามา มาตั้งแต่วันตี้ 6 ศรัทธา วันตี้ 6 มาตั้งแต่ต๋อนเจ๊าก็ได้โยมแม่ปราณี วัฒนาสวัสดิ์ แม่โด้ ได้เป๋นธุระ เป๋นภาระธุระฮับโยมแม่เทียมจันทร์มา ขากลับโยมแม่ก็ได้ติดต๋ามคณะจากเวียงป่าเปากลับ บ่ได้หันเปิ้นกลับสักกำอะ บ่ได้ขอบคุณสักกำอะ ศรัทธา ก็ใจ๊ช่องตางตรงนี้ขอบคุณเนาะ โยมแม่เทียมจันทร์ โยมแม่ยายอ่อยเนาะ เป๋นตั๋วแทนของครอบครัวคลื่นสีขาวมาดูแลเรื่องดอกเรื่องดวงหื้อ แล้วก็ตี้ลืมบ่ได้ก็คือท่านด็อกเตอร์จุฑามาศ เดชประทุม เป๋นมหาอุบาสิกาของวัดบรรพตสถิต ตี้จ้วยดูแลเรื่องดอกเรื่องดวงตี้ประดับประดา ตี้พระพุทธรูปพระประธานในพิธี ศรัทธา โยมแม่จุฑามาศ โอ้ บ่าแลงเนาะ เปิ้นก็มีงาน มีก๋านตี้จะต้องดูแลอยู่ แต่ต๋อนเย็นเปิ้นก็สั่งดอกไม้มาจัดตี้บริเวณหน้าพระพุทธรูปพระประธานก็ โอ้ จัดได้อย่างสวยงามอลังก๋าน ศรัทธา ต้องขอขอบคุณโยมแม่ด็อกเตอร์จุฑามาศ เดชประทุม เป๋นอย่างสูงตี้ได้เป๋นก๋ำลังสำคัญในก๋านขับเคลื่อนในก๋านทำงานในครั้งนี้เนาะ ทำหื้องานมันมีภาพออกมาตี้งดงาม ศรัทธาปี้น้องบ้านสันติภาพ แม่ยายหอม แม่ยายสาลี ท่านประธานชุมชนสันติภาพ คณะศรัทธาสันติภาพ คุณป้อ คุณลุง คุณป้า คุณอาตังหลาย ลืมบ่ได้ศรัทธา อาตมานี่เวลาทำงานแล้วเวลามีเปื้อนร่วมงานอย่างอี้ มันฮู้สึกว่า โอ้ ตั้งแต่นี้ไปเนี่ย เฮาบ่ใจ้แค่ว่าเป๋นญาติโยมกั๋นธรรมดา มันก๋ายเป๋นครอบครัว เป๋นปี้เป๋นน้องกั๋นไป เปิ้นมีก๋านมีงานอย่างเฮาก็จะต้องอยู่คอยดูแลซัพพอร์ตเปิ้นเหมือนกั๋น หันในน้ำจิตน้ำใจ๋ของเปิ้นเลยศรัทธา แม่ยายหอมเนี่ย โอ้ ทำกับข้าวเอย อะหยังเอย วิ่งเข้าวิ่งออกจ๋นหน้าดำอะศรัทธา วันตี้ 6 ตี้ 7 เนี่ย ล่นไปเอานั่นมา ล่นไปเอานี่มา อันนี้บ่กุ้ม อันนี้บ่ปอ ล่นไปเอามา ไปซื้ออันตุง 12 ราศี สามรอบนะ เตียนเอย อะหยังเอยเนี่ย ล่นไป ล่นเข้า ล่นออก คนคนเดียวนี่เยียะหยังบ่ได้อะศรัทธา ถ้าบ่มีพลังความร่วมไม้ร่วมมือจากภายนอกมาจ้วยนะ เปิ้นฮ้องว่าพลังบุญเนาะ พลังความสามัคคี พลังบุญ ทำหื้องานตะวานี้เป๋นไปด้วยความเรียบร้อยและเป๋นไปด้วยความสำเร็จอย่างงดงาม ถ้าเฮาจัดสถานตี้ดีแล้วครูบาอาจ๋ารย์เปิ้นมา ครูบาอาจ๋ารย์เปิ้นบ่หันความสำคัญ โอ้ บ่ไปอะ ลำปางไก๋อะ ลำปางไก๋ บ่เป๋นหยังกะ บ่ไปเหียคนนึ่งอะ แต่ครูบาอาจ๋ารย์คลื่นสีขาวบ่ได้กึ๊ดอย่างอั้นศรัทธา มากั๋นครบถ้วนหมด หลวงป้อใหญ่จากเมืองฝางไก๋เหลือเปิ้น เดินทางจากเมืองฝางตั้งแต่ตี๋ 4 โด มาเถิงเพ่ 8 โมง 9 โมงนี่นะ เปิ้นต้องออกตั้งแต่ตี๋ 4 มากับคณะศรัทธาญาติโยมสองสามรถตู้ หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะด็อกเตอร์ ครูบาหยี่แก้ว เจ้าคณะอำเภอฝาง ได้เมตต๋ามาเป๋นประธานสงฆ์ หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ดอยก็บ่ได้มาแต่ตั๋ว เอาโฮงตาน เอาลูกเอาหลานมาแน่นหนาเนาะ จ๋นตะวานี้นะศรัทธา ลานธรรมของวัดบรรพตสถิตตี้ธรรมดาอยู่แล้วมันโหลงเหลงวงเวงอะ มันกว้างอะเนาะ โอ้ ตะวานี้แคบไปถนัดใจ๋เลย เก้าอี้ตี้มีอยู่หมดเสร็จนะ เก้าอี้ตี้คนมานั่งทีแรกว่า โอ้ เหลืออยู่เปล่า แล้วเก้าอี้อะ เก้าอี้เป๋นปันอะศรัทธา หมดเลย คนจับจองนั่งเก้าอี้ของวัดบรรพตเฮาส่วนนึ่ง แล้วไปยืมตังนอกมาแหมเนี่ย หมด ดีตี้ว่ามันมีฮ่มมีเงา บางพ่องก็นั่งปื้น บางพ่องก็หยัง อยู่ตวยกั๋นไปอย่างอั้น อากาศตะวานี้ก็อู้เถิงฮ้อนก็ฮ้อนเนาะ แต่ว่าเฮาจัดกิจกรรมตี้ใต้ร่มเงาของต้นไม้ ต้นไม้ศรัทธาจะหันว่าต้นไม้ตี้วัดบรรพตนี่ โอ้ มันเขียวเร็ว จะจับจังหวะอย่างใดบ่ฮู้ศรัทธา พอใบมันร่วงมันร่วงไป ครูบาอาจ๋ารย์หมู่เฮาก็จ้วยกั๋นเอาน้ำไปอันรดต้นไม้ทุกวันทุกวันน่ะ ลากสายยางไปวางใต้ต้นไม้ทุกวันทุกวัน ก็ทำหื้อใบไม้เฮาเขียวขจี เป๋นฮ่มเป๋นเงา บังความฮ้อนหื้อกับศรัทธาญาติโยม เถิงจะมีความฮ้อนมาพ่อง แต่มันก็ยังดีกว่าตี้ว่า โอ้ เฮากางเต็นท์กางหยัง มื้อเตื้อไป บางตี้บางแห่งเฮาไปนี่เหี่ยย้อยซั่วๆ เลยนะ ตะวานี้ก็เตรียมพัดลมไว้ส่วนนึ่ง แต่ก็บ่ปอเนาะ คนมันเยอะศรัทธา พัดลมก็บ่เปียงปอ หลายๆ คนก็วีคนเดียวแยบๆ บางคนก็เหี่ยแตกเหี่ยแตนเหมือนกั๋นนะ แต่วานี้ วันนี้มานั่งผ่อฮูปเนาะ ต๋อนบ่ายหลังจากเก็บกวาดเผี้ยวพัดเรียบร้อย ก็มานั่งผ่อรูปตี้เขาส่งมา หลายๆ คนก็เปิ้นว่าเป๋นช่างภาพถ่ายรูปไว้หื้อ ก็ส่งมาหื้อผ่อ โอ้ คนนี้ก็มากะ โอ้ คนนี้ก็มากะ หันเปิ้นเดินลงมาเนี่ย ศรัทธา ภาพนั้นอาตมาบ่ได้หันอะ คนตี้เปิ้นเดินเข้ามาสู่ลานธรรม เดินเป๋นแถวเข้ามาเลี้ยๆ เนี่ย แม่จงดี ปี้น้องอันเมืองฝาง ปางปอย หลวงป้อเปิ้นเดินมาเป๋นหมู่เป๋นคณะเนี่ย โอ้ เฮาบ่หันเลยอะ ภาพหมู่นี้ โอ้ เยียะใดบ่หัน บ่อยู่หั้น ก็อยู่หั้นอะ แต่ว่าดำเนินก๋านดูแลเรื่องอื่น ปั๋นปอนเอย อะหยังเอยอะ ศรัทธา คนนั้นก็เอิ้นเอาโน่น คนอั้นก็เอิ้นเอานี่เนี่ย อาตมานี่ตะวาบ่าตอนก็บ่ได้ฉันข้าวเสียกำ บ่มีจังหวะเลยศรัทธา กึ๊ดในใจ๋แล้วว่าถ้าใก้เวลาตี้ครูบาจะไปฉันข้าวเนี่ย อาตมาจะต้องฉันก่อน แล้วก็จากนั้นก็จะลงมาสลับสับเปลี่ยน ตี้กึ๊ดไว้มันอย่างอั้นสักกำ อันใดก็ดีจัดก๋าน พอครูบาอาจ๋ารย์ไปฉันเพล อาตมาก็ต้องมาจัดสำรับต่างๆ ตี้เขาเอาของไปใส่นี่มันบ่เสมอกั๋น แหมฝั่งนี่บ่มีของเลย ก็จ้วยกั๋นกั๋นละอ่อน เอาของไปใส่ตังปุ้น จิ่มอันนี้มันล้น อี้เนาะ แล้วก็ไปเซาะหน่วยหมาโอเนี่ย ตี้มันอยู่ตังในเนี่ย จริงๆ แล้วบอกเขาว่าเอาใส่หมาลุนเน่อ หมาโอนี่เขาจะเอามาปักสตางค์ แต่คนตี้มันเขาจ้วยใส่สังเนี่ย อะหยังมีเขาก็เก็บใส่หมดอะ เก็บหมาโอใส่ก่อน มันก็อยู่ตังปื้น มันก็ต้องไปจกเอามาแหม เอาหมาโอออกมาก็เอามาปักสตางค์ ปัก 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 ปักนะ ปักตี้หมาโอแหม 600 นะ ศรัทธา ปัจจัยตี้เอาถวายเปิ้น ถวายตี้ครูบาอาจ๋ารย์เฮาบอกศรัทธาว่าสังละ 1,000 อี้เนาะ แต่เถิงเวลาจริงนี่ก็ใส่ถวายครูบาอาจ๋ารย์ไปสังละ 3,600 ศรัทธา ก็เท่ากับว่าตี้ศรัทธาฮ่ายฮอมมา 1,000 บาทนี่ ได้สัง ได้เกิ่งสังเนาะ ได้เกิ่งสัง ได้สัง ก็รวมๆ กั๋น ก็เลยบอกว่าตะวานี้บ่ได้ประกาศจื้อใผ ว่าแม่นั้น แม่นั้นเป๋นเจ้าภาพนึ่งกั๋นเน่อ ขึ้นไปประเคน แม่นั้นนึ่งกั๋นขึ้นไปประเคนเน่อ ประกาศรวมกั๋นไปเลยว่า ศรัทธาญาติโยมตี้เป๋นเจ้าภาพ ฮู้ตั๋วว่าได้เป๋นเจ้าภาพตวยกั๋น หรือว่าได้ฮ่ายฮอมมาเต้าใดก็ได้ แต่มีความปรารถนาจะไปประเคน ครูบาอาจ๋ารย์ลุกขึ้นเลย ไปประเคนเลย ไปประเคน วันนี้จะบ่อ่านจื้อละ ถ้าอ่านจื้อไปมันจะบ่ตัน มันจะบ่ตันกับเวลาตี้มันอากาศฮ้อนก็ฮ้อนเข้ามาติ๊กๆ แล้วอีกอย่างนึ่งเนี่ย มันจะใจ๊เวลาเมินถ้าจะอ่านรายจื้อ พอประกาศอย่างอั้นศรัทธาก็เข้าใจ๋ ลุกขึ้นไปประเคนพรึบเดียวเรียบร้อยเลยศรัทธา ก็ต้องขอขอบคุณกับศรัทธาญาติโยมและครูบาอาจ๋ารย์ตี้จ้วยกั๋นดำเนินก๋านเนาะ ทำหื้อกิจกรรมของเฮาสำเร็จลุล่วงไปด้วยความงดงาม ใผตี้มี ใผตี้เป๋นเปื้อนกั๋นในเฟซบุ๊กของอาตมา เข้าไปดูในเฟซบุ๊กของอาตมา อาตมาได้แชร์ภาพของกลุ่มองค์กรต่างๆ ตี้เปิ้นมาถ่ายรูปหื้อ ครูบาอาจ๋ารย์บางรูปเปิ้นมีกล้องตี้มันงามๆ และมุมกล้องเปิ้นได้หันทั่วเถิง เปิ้นส่งมา อาตมาก็แชร์ไปแชร์ไป ศรัทธาไปเซาะผ่อในเฟซบุ๊กของอาตมาได้เนาะ หรือว่าของครูบาอาจ๋ารย์ของคลื่นสีขาวก็คงจะมีเอาภาพเอาหยังไปลงกั๋นอยู่ ก็ขอขอบคุณ ขอบคุณ ขอบคุณ ขอบคุณติ๊กๆ กับศรัทธาทุกท่านทุกคนตี้เดินทางมาร่วมงานในวันตะวานี้เนาะ อาตมาภาพและครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล ดูแลบ่ทั่วเถิงอย่างใด บ่ได้ตักถาม บ่ได้ถามไถ่ ตี้ไปตี้มา มาจากไหนอย่างใดอี้เนาะ บ่ได้ยิ้มแย้มทักทาย โอภาปราศรัยตวยอย่างใดก็ดี ก็ต้องขออภัยกับอี่แม่ทุกท่านทุกคน ปี้น้องตางแม่แจ่มตะวานี่นึกได้ว่า โอ้ ครูบาอาจ๋ารย์ท่านนั้นเปิ้นนั่งหั้นแล้วก็ เอ๊ะ ใผได้ถวายเปิ้นแล้วยังหาอี้นะ โทรไปถามศรัทธา โทรไปถามศรัทธาตี้เดินทางกลับไปว่า ได้เอาครูบาอาจ๋ารย์มาตวยก่อ เปิ้นได้ฮับสังก่อ เปิ้นขึ้นธรรมาสน์ คือเปื้ออาสนะสงฆ์ตวยก่อ ได้ตานเปิ้นก่อ เออ ได้ตานต๋นเดียวอาจ๋ารย์ เออ เปิ้นมากี่ต๋น มาไปสองต๋น เนี่ย ติดต๋ามมาแอ่วนึ่งต๋น โอ้ กา ก็เลยโอนปัจจัยต๋ามหลังไปแหมนะศรัทธา เปิ้นมาแล้ว เฮาอยากจะหื้อเปิ้นได้บุ ได้ ได้ฮับโจคตวยกั๋นเนาะ เปิ้นมาเป๋นบุญของหมู่เฮาตี้ได้ตานเนี่ย โอนปัจจัยตวยก้นตวยหลังไปแหม ก็ต้องขอขอบคุณนะครับ กับศรัทธาญาติโยมตี้ปาครูบาอาจ๋ารย์เปิ้นมาเนาะ มาส่งครูบาอาจ๋ารย์ตี้แม่แจ่มนี้ โยมพรธนาปโย ในสายงานของท่านอาจ๋ารย์บดินทร์ ตุ๊ปี้เบิ้ม ท่านอาจ๋ารย์บดินทร์เนาะ ก็ส่งพระลูกวัดมาแตนท่านอาจ๋ารย์ไปธุระสักแห่งนึ่ง ก็ได้ถวายไปเรียบร้อยแล้วกับพระลูกวัดเป๋นอีกรูปนึ่ง เปิ้นมาสี่รถตู้ สี่รถตู้ตี้แม่แจ่มศรัทธา เวลาเปิ้นมีก๋านมีงานหยังก็เลยละกั๋นบ่ได้ อาตมาละเปิ้นเตื้อเดียว คืองานตี้ผ่านมาเนี่ยเนาะ งานตี้ผ่านมาบ่ได้ไปงานของท่านอาจ๋ารย์บดินทร์ แต่ครั้งต่อไปถ้าบ่ติดงานหยังๆ อีกก็จะไปแน่เน่อท่านอาจ๋ารย์ใหญ่ ต้องขอบคุณท่านอาจ๋ารย์ตี้เมตต๋าหื้อศรัทธาญาติโยมมาเถิงสี่คันรถตู้ น้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์นี้มากล้นมหาศาลจริงๆ ศรัทธาตี้จังหวัดลำปางของเฮาทุกท่านทุกคนตี้เฮาเป๋นเจ้าภาพร่วมกั๋นตะวานี้ บ่ได้อายใผละ อี่ป้ออี่แม่ตังหลาย เฮาจ้วยกั๋นอย่างเต็มตี้ จ้วยกั๋นอย่างเต็มตี้ มาเป๋นก๋ำลังแฮงใจ๋หื้อครูบาอาจ๋ารย์ บ่าเต้ามาบ่ดาย เอาโฮงทานมาตวย หลายคนเอาโฮงทานมาเนาะ เอาโฮงทานมา ข้าวป๋าอาหารตะวานี้ถือว่าสอบผ่าน บ่มีใผตี้อดหิวกลับไปสักคน ถ้าเปิ้นดูแลตั๋วเองเป๋นนะ โฮงทานมีอยู่ เปิ้นก็ได้กิ๋นเนาะ แต่ส่วนใหญ่คลื่นสีขาวอาตมาบ่เป๋นห่วงอะ เพราะเปิ้นห่อข้าวไปตวยกั๋น ไปตี้ไหนก็ห่อข้าวไปตวย แต่ว่าเปิ้นก็ห่อข้าวมากิ๋นตวยกั๋น บางคนก็มากิ๋นตี้เก้าอี้เนาะ เอาเก้าอี้มาตั้งจุ่มกั๋นหั้น ก็นั่งกิ๋นข้าวกั๋นหั้นเอียะ หลายท่านหลายคนหันแล้วตะวาก็ชื่นใจ๋ศรัทธา ชื่นใจ๋สุขใจ๋ วันนี้นั่งผ่อภาพต่างๆ ตี้ในกิจกรรม บ่ว่าจะเป๋นก๋านช่วงพิธีสืบจะต๋า บ่ว่าเป๋นก๋านฟ้อนก๋านรำต่างๆ แล้วก็ช่วงตี้รับประทานอาหาร ตี้หันครูบาอาจ๋ารย์เดินเนี่ย โอ้ ศรัทธา มันเกิดความฮู้สึกตื้นตัน ต๋อนตี้ครูบาอาจ๋ารย์เปิ้นคารวะกราบกรานกั๋นก็เหมือนกั๋น หันแล้วมัน ในฐานะคนจัดงานเนาะ คนขับเคลื่อนงาน คนตี้ดำเนินก๋านในครั้งนี้ คาดหวังอยากจะหันภาพแบบนี้ แล้วสิ่งตี้เฮาหันคือมันเกินตี้เฮาคาดหวังอะ เกินตี้เฮากึ๊ดไว้ว่าจะเป๋นอย่างอี้อย่างอี้ แต่ว่ามันนักกว่าตี้เฮากึ๊ดไว้ หันแล้วอาตมากั๊ดอกวันนี้นะ มีตุ๊เปิ้นว่า อาจ๋ารย์ หยังเป๋นหยังน้ำต๋าไหล แมงเข้าต๋าก็ นั่งผ่อฮูปไปน้ำต๋าไหลไป ก็เป๋นคนตี้อ่อนไหวศรัทธา อาตมานี่ผ่อตังหน้าสิ เปิ้นว่า หูหนาต๋าหึกอีกอะ เหมือนกับเป๋นคนตี้บ่ค่อยอย่างอี้นะ แต่จริงๆ แล้วเป๋นคนตี้อ่อนไหว หันอะหยังก็มักจะเป๋นคนตี้กั๊ดอกง่ายอะนะ ศรัทธา กั๊ดอกง่าย น้ำต๋าซึมง่าย หันภาพ ขนาดนั่งผ่อภาพตี้ครูบาอาจ๋ารย์เปิ้นดำหัวกั๋นนะ กราบกั๋น แล้วก็ศรัทธาญาติโยมไปไหว้ไปสาครูบาอาจ๋ารย์เนี่ย แค่หันศรัทธาญาติโยมเดินเข้ามา หิ้วถุงหิ้วอะหยังอะลุ่มปุ่มปำเนี่ย น้ำต๋ามันก็มาแล้วศรัทธา แปลกดีเหมือนกั๋นเนาะ คน เปิ้นว่าคนหยังก็ คนหัวล้านใจ๋น้อยอีก ถ้าจะแม่นน่ะนะ เพราะตั๋วเก่าหัวล้านตวย ใจ๋น้อยแต่บ่น้อยใจ๋นะ บ่ได้ขี้น้อยใจ๋เน่อศรัทธา เป๋นคนตี้ค่อนข้างอ่อนไหวกับอารมณ์ กับคุณงามความดี หันคนทำคุณงามความดีนี่ก็อ่อนไหวนะ บางเตื้อหันภาพตี้ลงคลิปลงหยัง โอ้ หันเขาจ้วยสัตว์ก้าหยังก้าอะ หรือว่าจ้วยคน ก็หวั่นไหวกับเขาเนาะ ต้องขอบคุณทุกท่านทุกคน ทุกท่านตี้มาก็ดี ตี้บ่มาก็ดี ตี้อยู่ตังบ้านนี่หลายท่านนะ ฮอมมาหลายสตางค์นะศรัทธา บ่ได้มาแต่ถวายปัจจัยโอนมา หื้อร่วมกิจกรรมเรียบร้อย อาตมากับท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี เป๋นคนนิสัยใก้เคียงกั๋น เป๋นคนเกิดวันอังคารอย่างเดียวกั๋น เวลาทำอะหยังบ่ได้กึ๊ดเล็กกึ๊ดน้อยศรัทธา อาตมานี่จกกระเป๋าตั๋วเก่าจ๋น ตะวานี้ลูกสาวแซว น้องแอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี โอ้ ตุ๊ป้อ หยังเหลือกับแบงค์ซาว กู้เตื้อหันแบงค์ปัน แบงค์ร้อย แบงค์ 500 เป๋นปึก เป๋นปึก ไปไหนหมด ปู๊นอะลูก อยู่ในอัน ในซองถวายครูบาอาจ๋ารย์หมดละเนาะ มันบ่กุมบ่ปอ ต๋อนนั้นก็ต้องเอาหื้อเขาใส่ต่อใส่เพิ่ม ครูบาอาจ๋ารย์เฮาบ่ได้ระบุจื้อซะนะ บางพ่องก็เป๋นพระติดต๋ามมาเนาะ บางพ่องก็เป๋นพระติดต๋าม บางพ่องก็เป๋นพระตี้จ้วยงานหั้นเอง เปิ้นขึ้นนั่งสังโห หันแหมกะ เออ หันแหมต๋น หันแหมต๋น แหมต๋นก็ใส่แหมต๋น แหมต๋นก็ใส่แหมต๋นน่ะ ต๋นละ 3,000 ป๋าย มันก็เลยหมดเกลี้ยงย่ามเกลี้ยงกระเป๋า แต่มีความสุขศรัทธา มีความสุขตี้ได้ทำหน้าตี้หื้อกับศรัทธาญาติโยมคลื่นสีขาว ทำหน้าตี้หื้อครูบาอาจ๋ารย์คลื่นสีขาวเปิ้นได้สบายใจ๋เนาะ เงินทองเป๋นของหาได้ บ่ต๋ายก็ตึงหาได้ ถ้าต๋ายก็หาบ่ได้ละเนาะ หาได้มาก็ได้เอามาทำบุญทำกุศลนี่ ตะวานี้ก็ยอมฮับว่าบ่ได้เก็บ บ่ได้เอาถวายครูบาอาจ๋ารย์เป๋นก้าน้ำก้าไฟ ไปบำรุงสถานีสักสถานีเดียวเนาะศรัทธา กุ้มก็เอามาถวายครูบาอาจ๋ารย์เสียหมดเลยเนาะ ก็อย่างอื่นก็ว่ากั๋นทีหลังก็แล้วกั๋น สำหรับกิจกรรมตี้จะระดมทุนจ้วยสถานีวิทยุต่างๆ ก็คงจะหาโอกาส หากิจกรรมอย่างทำ เพื่อจะหื้อเกิดประโยชน์ แล้วก็เอามาบำรุงสถานีต่างๆ ซึ่งมีหลายสถานีตี้เป๋น ทำหื้อครูบาอาจ๋ารย์ต้องแบกฮับภาระในก้าใจ๊จ่ายอยู่ในต๋อนนี้ อย่างสถานีตี้ก่ำลังซ่อมแซมอยู่เนี่ย วัดห้วยตองสักเนี่ยศรัทธา ก้าวัสดุอุปกรณ์ตี้เอาไปซ้ำไปซ่อมนี่เสี้ยงแสนกว่าบาท ก้าใจ๊จ่ายเกี่ยวกับก๋านติดตั้งแหมส่วนนึ่งนะ ก็ 3-4 หมื่นบาท บ่ใจ้ว่าครูบาอาจ๋ารย์เปิ้นจัดรายก๋านบ่ได้นะศรัทธา บ่ได้สนใจ๋เรื่องอื่นนะ จัดรายก๋านตวย แล้วก็ดูแลสถานีไปตวย อบอุ้มดูแลสถานีตี้เปิ้นบ่มีรายได้หยังอะ จ้วยเหลือเปิ้น ของวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง อันนี้ก็ตี้หาปัจจัยหื้อเมื่อครั้งตี้ผ่านมาก็ร่อยหรอลงไปละ บ่าเดี่ยวนี้อาตมาก็จะเดิน หาโอกาสเดินธรรมยาตราเพื่อการศึกษา โรงเรียนขนาดเล็กตวย แล้วก็จะเอามาจ้วยสถานีวิทยุตวย วิทยาลัยสงฆ์นครลำปาง ก็คงจะทำกิจกรรมในเดือนหน้าเนี่ย ศรัทธาญาติโยมหาโอกาสปลีกเวลาไปทำกิจกรรมตี้ตั๋วเองรับผิดชอบสักหน่อยก่อน ต๋อนนี้คุณครูรักษาก๋านเปิ้นก็แจ้งมาว่า ตุ๊ป้อ บ่าเดี่ยวนี้ตี้โรงเรียนของเฮาได้มีปัจจัยอยู่ตะอี้ เฮาจะจ้างแหมสามคน ต๋อนนี้เกิ่งเทอมยังบ่ได้เตื้อเน่อตุ๊ป้อ ก็บ่ฮู้ว่าจัดกิจกรรมช่วงสงกรานต์เขาจะได้เต้าใด ก็เลยบอกว่าก็บ่เป๋นหยังลูก เอ้า ว่ากั๋นไป เต๊อะอะละ จ้างเป๋นรายเดือนไปก่อนลูก ถ้ามันบ่ได้รายเทอมเนาะ ก็พยายามจะเซาะหาหื้อ เดี๋ยวจะได้ตุ๊ป้อก็จะไปเดินธุดงค์แหมสักหน่อยก่อนลูกเฮ้ย เนาะ ทุกปี๋ก็อยากจะมีเวลาหื้อกับตั๋วเก่า เติมพลังหื้อตั๋วเก่า ศรัทธา ได้เดินธุดงค์ ได้สร้างสมบารมีไป อากาศช่วงเมษานี่ฮ้อนนัก พฤษภาก็น่าจะลดความฮ้อนลง จริงๆ แล้วเดินธุดงค์เปิ้นจะเดินในช่วงพฤศจิกา ธันวา อย่างหมู่นี้นะ มกรา แต่ในช่วงนั้นเนี่ย ครูบาอาจ๋ารย์ของหมู่เฮานี่มีงานติดงาน งานติดงาน งานติดงาน ละใผบ่ได้ ชั่วใผบ่ได้สักคนเนี่ย ศรัทธาอี่ป้ออี่แม่ จึงเป๋นเหตุหื้ออาตมาบ่สามารถจะเดินธุดงค์ในช่วงตี้ผ่านมาได้ ก็คงจะเป๋นช่วงเดือนหน้านี่แหละเนาะ แต่เจ้าท่านอาจ๋ารย์ใหญ่พระมหานพดลก็ถาม จะไปเดินธุดงค์บ่ได้ก่อ อี้นะ ยังบ่บอกวันเตื้ออาจ๋ารย์ เดี๋ยวเดือนหน้าก็แล้วกั๋น อี้เนาะ ก็บ่เป๋นหยัง ศรัทธา อะหยังตี้เป๋นประโยชน์เนาะ เพื่อสังคม เพื่อส่วนรวมก็สู้ไปทำไป เฮาเถิงมันจะหนักหนาอย่างใด แต่เฮาทำไปวันละน้อยละน้อย มันก็จะเบาไปเบาไปเนาะ ต๋อนนี้มันมีสักบาทก็ป่อยหั้นก่อน กะเดี๋ยวมันตึงมีมา ขอหื้อเฮามีใจ๋ตี้จะสู้อย่างเดียวเท่านั้น เอาละเนาะ ศรัทธาญาติโยม ขอบคุณ ขอบอกขอบใจ๋ กราบนมัสการ กราบขอบคุณในเมตต๋าครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้เมตต๋ามาร่วมกิจกรรมงานรดน้ำดำหัวประจ๋ำปี๋นี้ อย่าง อย่างเนืองแน่น อย่างอุ่นหนาฝาคั่ง ครบถ้วนบริบูรณ์ ตลอดเถิงศรัทธาตี้มาร่วมก๋านร่วมงาน มาจ้วยกิจกรรมในครั้งนี้ ก็มาด้วยหัวใจ๋ มาด้วยความห่วงใยซึ่งกั๋นและกั๋น ทำหื้องานของเฮาสำเร็จไปด้วยดี ในนามของคณะจัดงาน ในนามของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์ ท่านอาจ๋ารย์มหานพดล และครูบาอาจ๋ารย์ทุกรูปทุกองค์ ขอหื้อศรัทธาญาติโยม ขอประทานพรอำนวยอวยพรหื้อท่านศรัทธาญาติโยมทุกท่านทุกคนตี้มาร่วมงาน หื้อท่านเจ้ามีความสุข มีความเจริญ พยาธิอาพาธ เคราะห์เกณฑ์เวรภัย ความกังวลอันตรายตี้มันเกิดขึ้นในจิตในใจ๋ของต้านตังหลายก็ดี ของลูกของหลานญาติกาวงศ์วานแห่งต้านก็ดี โดยเตจะบุญญาบารมีตังหลายตี้เฮาได้สั่งสมอบรมกั๋นมา ก็ขอหื้อขจัดปัดเป่าโพยภัยตังหลายเหล่านั้นหื้อได้มลายหายไป นับแต่นี้ไปหน้าอยู่ หื้อต้านเจ้าตังหลายมีชัยไป หื้อต้านเจ้าตังหลายมีโชคลาภ แพ้ข้าศึกศัตรู ปรารถนาสิ่งนึ่งประก๋านใดตี้เป๋นไปโดยชอบ ประกอบด้วยธรรม ขอความนึกความคิดความปรารถนาของต้านเจ้า ศรัทธาต้านเจ้าตังหลาย จงสำเร็จโดยพลัน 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 ดังตี้สะหลีสัพพัญญู พระพุทธเจ้าประทานปอนอันประเสริฐเอาไว้ว่า ชยสิทธิ ธนัง ลาภัง โสตถิง ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา ศตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต อายุ วัณโณ สุขัง พลัง อีกท่านนึ่งตี้ลืมบ่ได้เน่อ กราบในเมตต๋าของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ได้ปาลูกพระลูกเณรขโยมวัดและตั๋วท่านอาจ๋ารย์เองมาจ้วยตบแต่งสถานตี้ ตี้หันงดงาม หันฝีมือของเปิ้นเน่อ ศรัทธา ประดับดอกดวงต่างๆ นะ ตลอดเถิงจัดธรรมาสน์อาสน์สงฆ์ นั้นคือท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตได้เมตต๋า ปาลูกพระลูกเณรมาจ้วยงาน 3 วัน 4 วันเนาะ มาคลุกกั๋นอยู่ตี้นี่ กราบในเมตต๋าท่านอาจ๋ารย์เป๋นอย่างสูงครับ เอ้า ศรัทธา เปิดสายแล้วเนาะ 21 นาฬิกา 45 นาที เป๊ะๆ เนาะ 0808844173 รอบสอง เปิดปุ๊บมาเป๊บ เออ มาเร็วตะ เจริญปอน 2105 ฮัลโหล ฝนเจ้าบ่ ฮะ นี่ยายพรกะ ฝนบ่ตกยาย มีแต่ลม มีแต่เลม นี่ว่า ไหวน้อย ลมเจ้าเจ้า เออ 5 เมตร 6 เมตรเนี่ยก้า ฮะ เมืองปานตกนิดหน่อยเอะ เขาบอกเดี๋ยวนี้ เออ สาธุยายพร ขอบคุณมากๆ แม่บัวผัด กุลาน โยมแม่ ภาษาพระมหา ฟังฝางฝนตกเน่อ ตกแล้วกา ตกยังเลยยัง เจ้า ท่านมหา ขอขอบคุณแม่เสียง อันนี้เลยนะ ตี้มาส่งไลน์มาหื้อผ่อนะ แม่หยัง แม่เทียมจันทร์นะ แม่เทียมจันทร์ เปิ้นส่งไลน์ส่งหยังหื้อผ่อ ส่งรูปมาหื้อผ่ออีก โอ้ สาธุ สาธุ เน่อ อี่แม่มาก่อตะวา ตะวาแม่บ่ได้ไป แม่ โอ้ เปิ้นคือฮ้อน แม่เลยบอกหลวงพ่อว่า เจ้าบ่ไปเตื้อเน่อหลวงพ่อเน่อ อี่เปิ้นก็หื้อแม่ผัดไปนะ แล้วก็แม่บ่ไป ว่าหื้อคนอื่นไปแตนเหียอีกอะ อ๋อ เจ้า เจ้า เออ แม่แสงทอง แม่แสงล่าเขาเปิ้นไปเหีย เป๋นหยังเนาะ ปันกั๋นพ่องเนาะ ปันกั๋นไป ปันกั๋นมา เจ้า ก็จะได้ส่งรูปหื้อท่านมหาผ่อตวยแหมเน่อ สาธุแม่ ขอบคุณแม่นักๆ เน่อ เจ้า ไหว้สานะเจ้า สาธุเจ้า ขอบคุณโยมแม่บัวผัด กุลาน บ้านต้นส้าน ต้นส้านเนาะ ต้นส้าน เมืองฝาง ขอบคุณนักๆ อ่ะ ศรัทธาปี้น้อง ปี้น้องตางเมืองน่าน ตี้เชียงใหม่ ฝน อ๋อ ตี้เมืองปานฝนตกนิดหน่อย ลูกนัดส่งอะหยังมา วิธีลดอุณหภูมิ เออ อ่ะ แม่จันเรือนใจ๋ บ่มีฝน มีก้าลม ฝนอ้อยน้อยเดียว จ่ม อันนี้คือจ่มหื้อฝนเนาะแม่เนาะ 0808844173 อ้าว 0808844173 อ้าว ศรัทธาญาติโยม วันตี้ 20 ตี้จะเถิงนี้เน่อ ตี้วัดฝายหินก็จะมีงานแหมมะเนาะ มีงานของวัดฝายหิน ซึ่งต้านอาจ๋ารย์เปิ้นจะอบรมสมโภชพุทธาภิเษกพระพุทธรูปหลายองค์เน่อ เจริญปอนโยมแม่ เจ้า ฟ้าฮ้องก่อ ฮ้องอยู่ ได้ยินตึ้งกำ มันเสียงฮ้องแล้วนะ ตก ดีก่ะ สาธุ สาธุ อยู่บ้านเนาะ เอาไปอย่างนั้นเฮาก็ยังบ่ได้ฟังดีเนาะ ก็อู้เถาะอู้เถิงนะ แล้วเฮาอยู่บ้านเฮาได้ฟังกู้กำอะ ฟังกู้กำ โอ้ เปิ้นอยู่เพ่เปิ้นม่วนจะต๋าย สาธุ สาธุ ขอบคุณ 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 เอ้า ปันกั๋นคนน้อย แม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า เฮ้ย ฝนบ่ตก ฟ้าฮ้องเฮ้ย โอ้ เดี๋ยวก็ตกอะแม่ ฟ้าฮ้องเบิ่งบ้าง เบิ่งบ้างเนี่ยแม่ ติดวิทยุไปข้าง ไปข้างเนี่ย เปิ้นจะมา เปิ้นจะมาช่วงเนี้ยน่ะเนาะ ฝนเนาะ ตังยามก่อนนี้ อันเวลาปี๋ใหม่ไปเก็บบ่าม่วงตี้มันหล่นเนี่ยเนาะ ฝนตกอะ แม่นละ ฝนมัน ถ้าฝนตกช่วงนี้นะ กาแฟก็จะงาม หน่วยมันก็จะติด แล้วก็เมี่ยงก็จะโป่งงามน่ะ ตก ตก เดี๋ยวก็ตกอะ เดี๋ยวก็ลุ่มๆ อะ มันฮ้องบ่ได้น่ะ เดี๋ยวก็มา ขอบคุณนะแม่เด้อ เจ้า เป๋นก๋ำลังใจ๋นะ สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อแม่เหมือนกั๋นเน่อ เจ้า เจริญปอนแม่อุไรวรรณ ธรรมะขันแข็ง แข็งแรง นมัสการเจ้า แม่ฟังอยู่แล้วแม่บ่ได้โทรหาต้าน โทรหาพ่องก๋า ง่อมหางก็ฮู้นี่ มื้อแม่บ่ได้โทรหาต้าน วัดมีงานก่อต้าน โอ้ เปิ้นนี่ตะวาโล อี่แม่เปิ้นรดน้ำดำหัวตะวาโล บ่ฮู้ข่าวก่า เอ้า แม่บ่ได้ฟังนี่ แม่เมาคนเฒ่าบ่ได้ฟังวิทยุ โอ้ เปิ้นม่วนกั๋นแต๊ตะวานี่ คนเฒ่า 90 ป๋ายละ 95 ละ โอ้ แม่เป๋นโยมแม่ก่า จ้า เป๋นน้องของป้อ โอ้ เป๋นน้องของป้อ เจ้า เจ้า ขอบคุณอี่แม่เด้อ แล้วแม่บ่ได้อันตั้งปฏิทินประจ๋ำอะ โอ้ เยียะหยังดอ แม่บ่ได้หันต้านอะ อี่แม่อยู่ไหนอะ บ้าน ก็อยู่บ้าน อยู่แม่โป่งเนี่ยจ้ะ แม่โป่งตี้ไหน ดอยสะเก็ดอะ แม่โป่งดอยสะเก็ด ตุ๊ลุงแดงก่า ตุ๊ลุงแดงน่ะก่า บ้านแม่โป่งเลยก่า ก็ว่าต๋ำบลแม่โป่ง แม่โป่งเลย เดี๋ยวจะไปหาเน่อ อ๋อ ต้านมาเมื่อใด ต้านมา จ้ะ ถ้าก๋ายแม่โป่งจะแวะ จะโทรหา หมู่ 5 อีเน่อ เจ้า หมู่ 5 เจ้า แม่โป่ง แม่โป่ง สาธุนะแม่นะ เจ้า เจ้า นมัสการเจ้า เจริญปอน ฮัลโหล แม่วิไลพรหมโลก โอ้ แม่วิไลพรหมโลก จ้า พระอาจารย์ จ้า บ้านอยู่ แม่ พะเยา แม่ฟังอยู่เด้อ เจ้า มีอีกคนนึ่งวิไลดอยสะเก็ด อันนี้วิไล วิไลพรหมโลก อยู่พะเยาเนาะ อยู่ด้วยจ้า อยู่ดอกคำใต้ เป๋นคนไทย จ้า มาจากภาคกลางเลย จังหวัดอะไรบ้านเกิด จังหวัดพะเยา ไม่ใช่ แม่เป็นคนที่พูดภาษากลางเพราะเนี่ย มาจากภาคกลางไหม แม่อยู่กรุงเทพนาน แต่เป็น อยู่ 30 กว่าปี โอ้ เป็นคนพะเยาเนาะ จ้า ที่จริงเป็นคนพะเยา เป็นคนพะเยานี่ส่วนมากคนพะเยาจะเป็นคนสวยนะ สวยไหม แม่สวยไหม ไม่สวย ไม่สวย เอ้ย จุไปเลยเนาะ ตุ๊ปี้นี่เนาะ จวนอี่แม่อู้ไปเลยเนาะ สาธุนะแม่นะ แล้วก็เป็นอัมพาตด้วย โอ้ ตอนนี้นอนสบายอีกแล้ว แล้วใครดูแลแม่น่ะ ลูกจ้ะ เนาะ เป็นมากี่ปีแล้ว เป็นมา 6 ปีแล้ว เนาะ โอ้ เป็นลูกได้บุญ ลูกได้บุญกับเรา ค่ะ เป็นเส้นเลือดตีบในสมอง อาจารย์ ยิ้มแย้มแจ่มใสเข้าไว้นะ ป่วยร่างกายอย่าให้ใจป่วยนะแม่นะ เจ้า จ้า ฟังธรรมะเอามาใช้ประโยชน์ ป่วยแต่ร่างกายอย่าให้ใจป่วย อย่างหงุดหงิดงุ่นง่านง่าย เจ้า นึกถึงว่า เออ เรามาเกิดมาใช้กรรม ไม่ใช่ว่า เจ้า เกิดมาอยู่เล่นๆ มาใช้กรรมใช้วิบากเรา ให้มันหมด เจ้า แต่ชาตินี้เนาะ ทำบุญไปเน้อแม่เน้อ เจ้า บุญรักษา ขอบคุณแม่วิไล พรหมโลก เจ้า มากๆ จ้ะ สาธุจ้า พระอาจารย์ก็ปราศจากโรคภัยไข้เจ็บเด้อ สาธุแม่ สาธุ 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 เออ โอ้ เป๋นคนป่วยติดเตียง ติดเตียงเลย อี่แม่เป๋นอัมพาต เส้นเลือดสมองตีบเนาะ คนเฮาโรคภัยไข้เจ็บ เฮาบ่ฮู้ใผจะเป๋นหยังเนี่ย ศรัทธา อาตมาอู้แอบๆ บ่ได้ บ่ฮู้มันจะเป๋นนั่นเป๋นนี่มานะ ก็แล้วแต่มัน มันค่อยเป๋นก็เป๋นไปเนาะ เป๋นไป แต่เฮามันเป๋นร่างก๋ายเป๋น ใจ๋ต้องบ่เป๋นเนาะ เจ็บเป๋นเย็นอุ่นอะหยังก็ฮักษาไปต๋ามตี้เฮาจะฮักษาได้ ศรัทธา แต่ใจ๋ของเฮานั้นจะไปหื้อมันป่วยกับร่างก๋าย บางคนเนี่ยร่างก๋ายเป๋นปอเต้าใดแต่ใจ๋หนักไป เป๋นเครียด เป๋นกังวล เป๋นวิตกกังวล เอาไปเอามา เออ มีปัญหากับก๋านดูแลตั๋วเองไปเหียเนาะ ก็เป๋นก๋ำลังใจ๋หื้อทุกท่านทุกคนเนาะ รายก๋านธรรมะตี้ครูบาอาจ๋ารย์นำมาจัดนี่ก็เพื่อประโยชน์กับคนตี้มีปัญหาตางสุขภาพ ก้าเป๋นโรคนั้นโรคนี้ โรคเครียดโรคหยัง จะได้ฟังได้หยังไปเนาะ เจริญปอนโยมแม่พรนภา นภาพร ลูกเอ้ย จะเดิน จะเดินทำไม จะเดินดงทำไม มา โอ้ ยืม กา ยืม แต่ว่านี่ก็อิดเหลือเกินนั่นนะลูกเนาะ เออ ยืมสตางค์สัก 250,000 ลอ จะบ่เดินละ เออ โอ้โห เอาไปสัก 200 บ่ เออ ไป 200 จ๋ำเป๋นเดินละ อันน่ะ นะ ก่อน กาแต่ว่าแม่มากึ๊ดใจ๋ว่าเดินป๊อกล็อกป๊อกล็อกให้ก้ายเนาะ ต่อมบ่อมต่อมบ่อมวันค่ำบ่ได้ย่างให้ก้ายเนาะ คือเด้เนาะ ใผฮู้ว่าแต่ว่าหันมนต์อุ้มลุ่ม มนต์อุ้มลุ่ม อุ้มลุ่มไปมาไปมา ก็น่าแม่ แม่กึ๊ดใจ๋ว่าถ้าไอ้ตั๋วน้อย แล้วก็เตียวป๊อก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 ให้ก้ายเนาะ แม่ว่าของสีของสีหว่องสีไว้ไว้เนาะ แต่ว่าเขาว่าเฮือมนต์อุ้มลุ่ม อุ้มลุ่ม มนต์อุ้มลุ่มเนี่ย มนต์อุ้มลุ่ม เตียวไปเตียวมาอยู่อะ ตู้หลานแม่ก็มนต์อุ้มลุ่มเหมือนกั๋นเหรอ นะ เออ มันอยู่อันวัดมันตึงจ๋ำเป๋นนะ อาหารมันมีส่วนอีแม่ ตู้หลวงแม่อยู่บ้านดอนปะ เดี๋ยวรถเนี่ย เจ้า เจ้า สาธุแม่ สาธุ บ่ต้องรอดอะ เดินไปเลยๆ ก็ดีแล้วเจ้า เจ้า สาธุ บ่หื้อเป๋นเบาหวานก็ปอแล้วตู้ลูกเอ้ย สาธุเจ้าแม่ มีว่าเบาหวานลูก โอ้ มีหยังสักอย่าง โอ้ บ่ใค่ได้ สาธุ สาธุ บ่ใค่ได้ อย่าไปมีเน้อ แม่ยังมีหยังสักอย่าง เออ บ่ใค่ได้จ้ะ แม่ 70 แม่บ่เอาหยังสักอย่างอะ เบาหวานก็มี เบาหวานก็มี จ้า ขอบคุณนะแม่เน้อ จ้า สาธุ แม่เป๋นห่วงเน้อ สาธุเจ้า บุญฮักษาเจ้า เจ้า สักวันแม่ไปแอ่วหา เจ้า ดีใจ๋ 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 เจ้า ล่วงหน้า เจ้า ดีใจ๋ล่วงหน้าไว้ก่อน มาแน่ๆ เน้อ แม่บัวพัดกุหลานส่งรูปมาหื้อผ่อ โอ้ แม่ย่าจงดี ฝนตกยังละยังแม่ แม่บุญรัตน์เนาะ แม่บุญรัตน์ คุณโยมสมพงษ์ คำศรี แม่บุญรัตน์ สาธุเจ้า สาธุเหมือนกั๋นเน้อแม่เน้อ ขอบคุณแม่ย่าจงดี เชื้อกันทา ตะวาเปิ้นมากั๋นหลายเนาะ โอ้ ม่วนเน้อ ม่วน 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 เจริญปอนแม่กาบแก้ว รอฝนตกก็บ่ตก ฟ้าฮ้องอยู่นี่ลุ่มลุ่ม ฟังตุ๊ลูกอยู่ บ่หลับเตื้อเนาะ เออ ฟังกั๋นอยู่บ่แล้วกั๋นเนาะ บ่ละกั๋นนะนี่เจ้า บ่ละกั๋นนะ ละ เออ เออ อีหล้าจะกลับมาเมื่อใด จะไปเดินยามใด ไม่บอก ไม่บอก จะไปส่งก้า ส่ง เออ ไป เบิ่ม เดินไป เบิ่ม ก็เดินปิ๊กแล้ว เออ เออ เบิ่มไปส่งคนเดียว ไปแล้ว เบิ่มไปส่ง แต่ว่าเดินกลับแหม เดินตึง บ่ บ่ให้แล้วนะ เถิงไหนก็มา บ่ได้ก็จะไปฮับ เออ ได้เลย สาธุ ได้เลย เจ้า ถ้าจะไปตาก เจ้า ก็แม่บ่ได้ไป ก็แม่วันตี้ 13 ไปเล่นดนตรีงาน ไอ้ยะ ผู้สูงอายุ เป๋นนักร้องกา เป๋นนักร้องจ้า แต่ว่าบ่รอบ่ได้ โอ้ จะไปร้องลำธรรมะเปื้อนใจ๋เนี่ยบ่ได้ โอ้ย บ่ได้ สักกำ สักกำเนาะ โอ้ เสียดาย บ่เป๋นนักร้องรับเชิญสัก กำเนาะ ตะวา ตะวาน่ะ น่าจะมีเวลา โอ้ มีจะยุ่งหยังบ่ฮู้เนาะ หนูเนาะ เจ้า เป๋นหยัง สาธุ บ่ได้เขียน สวดมนต์แล้วจะหลับละแล้วนะ เจ้าแม่ โอเค สาธุ อ้าว สาธุ เวลา โอ้ เวลาหมด หมดเวลาแล้วเนอะ ศรัทธาทุกท่านทุกคน ก็ขอนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาท่านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง